လာပါရှင်။ Audio Box မြန်မာ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးလျက်ရှိပါရစေ။ဒီကနေ့တင်ဆက်မယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမင်းမြတ်သူရရဲ့နှစ်လင်းပြိုင်ဇာတ်လမ်းကိုအစအဆုံးတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။တင်ဆက်မှုမစခင်မှာတန်ဆင်လို့ Channel လေးကို Like and Subscribe နဲ့အားပေးဖို့တောင်းဆိုချင်ပါရစေ။ဇာတ်လမ်းတွေတင်နိုင်သိရှိစေဖို့အတွက်ဘေးနားမှာမြင်တွေ့ရတဲ့ Notify ခေါင်းလောင်းကိုလည်းနှိပ်ထားပေးပါရှင်။မြဝကြောမောင်မြို့တမြို့မှာမောင်သာတော်ဆိုတဲ့လူငယ်လေးတယောက်ဟာလွှာစင်မှာလွှာဆွဲပြီးမိခင်မုတ်ဆိုးမကြီးကိုလောက်ကင်ကျွေးမွေးတယ်။မောင်သာတော်ရဲ့မိခင်မုတ်ဆိုးမကြီးတော်ညာဟာညနေဆောင်အချိန်မှာမြို့ထဲမှာလှည့်လေပြီးတော့ကောင်းညင်မောင်းရောင်းနေ။မောင်သာတော်ကဘဝတူလူငယ်လေးများကဲ့သို့အပျော်အပါဝါသနာထုံသူမဟုတ်ဘဲမိမိဘဝတိုးတက်ရေးကိုရှာကြံနေသူဖြစ်တယ်။သူဟာလွှာစင်မှာလွှာဆွဲရင်းမြို့ပြင်ဆန်းဆက်ရှိဆက်စီယာကိုတိုးကိုဝတ်ကြီးဝတ်ငယ်ပြုစုပြီးတဲ့အောင်ပေါင်းပြီးတော့ဆက်ပညာကိုသင်ယူတယ်။ဆက်စီယာကိုတိုးဟာစိတ်ကောင်းရှိသူဖြစ်တော့ဆက်ပညာဟူသာမကပညာဗဟုသုတတိုးစီဖို့စာဖတ်တဲ့ဓလေ့ကိုပြောထောင်ပေးခဲ့တယ်။ဒါကြောင့်မောင်သာတော်ဟာအားလက်ချင်းတွေမှာစာအုပ်တွေဖတ်ပြီးတော့အချိန်ကုန်လွန်ခဲ့တယ်။သူဟာစာအုပ်ဖတ်ရင်ပညာဗဟုသုတတိုးပွားတာကိုအလွန်သဘောကျတယ်။မောင်သာတော်ဟာစာဖတ်ခြင်းနဲ့သာအချိန်ကုန်လွန်တော့လွှာစင်ရှိဘဝတူလူငယ်လေးများကဲ့သို့ဖဲဝိုင်းကြက်ဝိုင်းတွေမှာပျော်မွေ့တာမရှိဘူး။တနေ့မှာဆက်စီယာကိုတိုးကသူ့ရဲ့ဆန်ဆက်မှာလက်ထောက်ဆက်စီယာအလုတ်ကိုလောက်ကင်မို့ခေါ်တော့လွှာစင်ကထွက်ပြီးဆက်စီယာအလုတ်ကိုပြောင်းလဲလောက်ကင်နေမောင်သာတော်ကဆက်စီယာအလုတ်ရတော့လကတိုးတဲ့အပြင်ဆန်ဆက်ရှိကိုတိုးပိုင်စာအုပ်တွေကိုဖတ်ရှုခွင့်လည်းရတော့အလွန်ကိုသဘောကျတယ်မောင်သာတော်ဟာစာအုပ်ကောင်းတွေကိုရှာဖွေဖတ်ရှုပြီးတနေ့ခန့်အကြာမှာသူ့ရဲ့အတွေးခေါ်တွေအတော်တန်ရင့်တန်လာတယ်အဲ့ဒီအခါစင်းရဲနွမ်းပါတဲ့ဘဝမှာကြွယ်ဝချမ်းသာတဲ့ဘဝကိုတက်လန်းလိုစိတ်တွေဖြစ်ပေါ်လာတယ်ဒါပေမဲ့မိမိယခုလောက်ကင်နေတဲ့ဆက်စီယာဘဝမှာကျွယ်ဝချမ်းသာတဲ့မောင်သာတော်ဟာအဲ့ဒီအခါဆင်းရဲနွမ်းပါတဲ့ကျွယ်ဝချမ်းသာတဲ့ဘဝကိုတက်လန်းလို့စိတ်တွေလေးဖြစ်ပေါ်လာတယ်။ဒါပေမဲ့မိမိအခုလောက်ကင်နေတဲ့ဆက်စီယာဘဝမှာကျွယ်ဝချမ်းသာသောဘဝကိုမရောက်နိုင်ကြောင်ရိတ်စားမိတယ်။တနေ့မှသူ့ရဲ့ဆက်စီယာကိုတိုးကိုဆက်စီယာဘဝမှာကြီးပွားချမ်းသာရန်လမ်းမရှိကြောင်ပြောဆိုလေတော့ကိုတိုးဟာမှန်တာပေါ့သာတော်ရဲ့ဆက်စီယာဘဝဆိုတာရရစားစားပါပဲကြီးပွားချမ်းသာခြင်းကုံတဲ့အလုပ်ကိုလုပ်မှဖြစ်မယ်ဒါနဲ့နေပါအောင်မင်းကဘလောက်တောင်ကြွယ်ဝချမ်းသာခြင်းလို့လဲလို့မေးတော့မောင်သာတော်ကရှက်ပြုံးပြုံးပြီးဟောဒီဆန်းဆက်ကြီးကိုပိုင်ဆိုင်တဲ့အထိကြွယ်ဝချမ်းသာခြင်းနဲ့ကျွန်တော်စကားစိတ်ကူးရင်တို့များဖြစ်နေပြီလားပြလို့မင်းမြန်းနေဆက်စရာကိုတိုးကခေါင်းခါရမ်းပြီးစူးစမ်းရင်ဘာမဆိုဖြစ်နိုင်တာပဲကွာမင်းဘက်ကအစင်မပြတ်စူးစမ်းနေဖို့ပဲလိုတယ်ရက်လိုက်လို့တယ်မဖြစ်ဘူးနောက်ဆုံးတော့မင်းရဲ့ရီမန်းချက်တွေပြည့်စုံမှပါလို့အာပေးစကားပြောတယ်မောင်သာတော်ဟာဆက်စီယာကိုတိုးရဲ့အားပေးမှုကြောင့်စိတ်ဓာတ်တွေတက်ကြွလာပြီးကြွယ်ဝချမ်းသာမယ်နီလန်းကိုအစင်မပြတ်ရှာနေတယ်။တနေ့မှာတော့မောင်သာတော်ဟာဆန်ဆက်ကနေပြန်လာပြီးအိယာထဲမှာလဲလျောင်းနေတဲ့မိခင်ကြီးကိုကြည့်ပြီးတော့အံ့ဩသွားပြီးဟင်အမေအိယာထဲလှဲနေတယ်ဒီနေ့ကောက်ညင်းမောင်းမရောမူလားလို့မေးတယ်။အဲ့ဒီအခါတော့ညာကလေးတန်းတီးလို့နေအမေဒီနေ့နေမကောင်းညင်တယ်လို့ဖြစ်နေလို့ဈေးရောက်မထွက်တာပါလူလေးရဲ့အမေရဲ့ကောက်ညင်းမောင်းတွေတော့ဒီနေ့ပြက်စီးပါပြီလို့ညီးတယ်။မောင်သာတော်ဟာမိခင်ရဲ့ကောင်းညင်းပေါင်းတောင်းကိုကြည့်လိုက်တော့ဈေးရောက်မှုအဆင်သင့်ဖြစ်နေကြောင်းကိုတွေ့ရတယ်။မောင်သာတော်ဟာမိခင်ကြီးကိုတက်တလောက်မှတ်တလောက်ပြုစုပြီးတော့အဲ့ရထဲမှာအနားယူတယ်။ခဏကြာတော့မိခင်ကြီးအိမ်မောကျသွားတဲ့အခါကောင်းညင်းပေါင်းတောင်းကိုထမ်းပြီးတိတ်ဟီလေးကထွက်ခဲ့တယ်။မိခင်ကြီးရဲ့ကောင်းညင်းပေါင်းတွေမပြက်စီးစေဖို့ညိုထဲမှာလှည့်၍ရောင်းချဖို့ကြံစီခဲ့တာဖြစ်တယ်။မောင်သာတော်ဟာလူငယ်တယောက်ဖြစ်ပေမဲ့ကောင်းညင်းပေါင်းကိုထမ်းပြီးညိုထဲမှာမရှက်မကြောက်ပဲလှည့်ပြီးတော့ရောင်းနေမကြမီကောင်းညင်းမောင်းတောင်းတစ်ခုလုံးကုန်သွားလေတယ်မောင်သာတော်ဟာကောင်းညင်းမောင်းရောင်းရတဲ့ငွေအကြွေစားလေးတွေကိုကြည့်ပြီးတော့ငားရင်ကြိုးပမ်းမှုကြောင့်ကောင်းညင်းမောင်းတွေမဆုံးရှုံးတော့ဘူးကောင်းညင်းမောင်းရောင်းရငွေတွေဟာဆုံးရှုံးမယ်လို့ယူဆထားပြီးမှရတဲ့ငွေတွေပဲဒီငွေတွေကတဝက်ကိုဖျားလှုပ်ပြီးတော့ကျန်တဲ့ပတ်စံကိုငါ့အတွက်အကျိုးရှိတဲ့နေရာမှာအသုံးချမယ်လို့ဆိုကာကောင်းညင်းမောင်းရောင်းရငွေရဲ့တဝက်ကိုဖျားမှသွားပြီးတော့လှူတယ်ကျန်ဝေရီကိုအတုံးချဖို့စိတ်ကူးမပေါက်တော့တကိုရီမျိုးထဲမှာလှဲ့လေနေတယ်။အဲဒီလိုလှဲ့လေရင်မျိုးလေစည်းရှိကိုရောက်လာတဲ့အခါစိန်လေသာထီရောင်းတဲ့တရုတ်ရဲ့အိမ်ကိုတွေ့ရတယ်။မောင်သာတော်ဟာမိမိရဲ့ကောင်းညင်းမောင်းရောင်းရငွေတွေကိုစိန်လေသာထီလက်မှတ်ဝယ်ဖို့ဆုံးဖြတ်လိုက်ပြီးတရုတ်တွေထံကိုသွားပြီးတော့စိန်လေသာလက်မှတ်တစ်စောင်ကိုဝယ်လေတယ်။မောင်သာတော်ရဲ့ကန့်ဟာထူးခြားလှတယ်လို့ဆိုနိုင်တယ်။မောင်သာထုံတစ်စောင်တည်းသာဝယ်ယူခဲ့တဲ့စိန်လေသာထီလက်မှတ်ဟာပထမဆုံးကိုစွတ်ခေါ်ပြီးစုံွေတသိန်းကိုရရှိခဲ့တယ်။မောင်သာတော်ရဲ့ထီလက်မှတ်ကစိန်လေသာထီတသိန်းစုစုခူးချောင်းကိုရန်ကုန်မြို့မှာကျင်းနံရတာနဲ့စိန်လေသာရောင်းတဲ့တရုတ်တွေဟာ
เจ้าเต๋อมองมามองตาโรยเอ็มยูยีตาไล่เดอเอรีอาคาการดูเสียมองตาโรยเอ็ดเรียนหาแต่มีโอลงอันนั้นพี่อันนั้นตัวลีเดมองตาโรยสิงเลจ่าที่เป่าเชี่ยมาอันลงทุจริตกันจะมาจังพี่เดอเอรีอาเชงอ่ะสิงเลจ่าที่สูจีเซจูอยู่บีโรสิงเลจ่าเปียมวยมาเปียมเอ็มยูยูไม่ชอบบีที่กันนั้นหนุ่ยตั้มมาไปไล่เดอเอรีอาคาสิงเลจ่ามีเปียมวยมาปัตมาสุยาบุตรจารีมีหูสียาเมจอกีฮะเอรีที่ละมาปั้นเชงอุสตัวบี สิ่งเลี้ยงที่สุดยอดวัวก็แล้วก็เอาไปไม่สวยปัตมาอยากเอาไปไปเมลูกันลังเอเร่เอริอาค่ะที่ละมาปั้นเชงอ่ะจอกี้ยังต้องสูจิงอ่ะแต่ว่ามาดูในนนท์สูไลเต้มีเปียมวยนิวเจ้าเด็กเข้ามาจอกี้ฮะปัตมาอยากในเลียนเน่มีหูกังส่วนมาสีเวปีนี้ปีนี้เร่เอริมีฮาร์ลันด์ว่ามามาปีเวเน่มาได้ยังไรต่อสิ่งเลี้ยงเปียมวยมีหนุ่ยอาลูกูอยู่กายพิเคเร่เอริอาเชงมาน้องสาวอ่ะไล่ลาเร่ มองตาลงเหยียบเป้ากันนั้นเป็นเชี่ยมีฮะมีอาลงหัวเจ้าพี่ปีปัตมาจงเหนียวก็เป็นวันตัวลีเดย์ได้เจ้าเมย์มองตาลงอ่ะสิ่งเลี้ยงจับปัตมาสูจีก็เป็นสิ่งวิญญาณสีรับพี่เจมองตาลงฮะเอริเชงอาซาลูตัดที่กูตาลงบอกว่าอยากสีเกเรสิ่งเลี้ยงจับที่เป้าเจงวิริโกอะต้องผิวปีโรสีจะสั่งจะดูวิริโกเลยเดย์มีอะไรก็มาแค่นั้นจีเจเรเอ็งยี่จะสั่งอุสาลูเคเรมองตาลงสาลูเจเอ็งยี่มาปีส่งมีมาบี ไม่เกี่ยนี่ตอนนี้ที่ส่งตัวเกเรมองตาลงหาตัดที่พี่ผู้การซาตามาปาร์เรไม่เกี่ยนี่ก็วันปันตันเอ๋ยพูดพับบีอเมย์ที่นี่มาอเมย์ไม่ใช่เบย์ที่เอาเทปลูเล่าเนี่ยรอมาเลยอเมย์โอเอ็นจีเอ๋ก้าวยิ่งกันมาเต็มบีเชื่อเจ้าเล่นเนี่ยพิจูจะน่าพิจารุพิจูสุนีเลยมองตาลงหาไม่เกี่ยนี่ส่งตัวเรียกเข้ามาแค่นั้นจีเจเรเอ็งยิ่งมาแต่กูรีอธิจารณ์ในทางเกเรที่เราในทางนี้จะนี่กันจารีเข้ามายิ่งมาพี่อันนั้นพยายามพูดช่
มาเดินเรือฮะมองตาโรงเกตัวมีบ้าไหมในทางดูตัวผิวปีโรอดอดเดียวอย่างสองสามหมู่ออกมาในทางยาลีเลยมองตาโรงฮะมาเดินเรือมีมีนี่ชิมยันโนลาโรอดอดผิวตัวทำมาต้องยันละทับไปมีโอ้คอยอยู่ลากันเลยเอริเชียงอาซาลูมองตาโรงเอทีจังบอกว่าเลยสูบยิงยิงจังเกลี่ยเลยมาเดินเรือฮะจอมอลาบาร์เอไม่มาเดียวผิวเลยโรมองตาโรงเนี่ยละทับไปโรปูเป้กันดีว่าอู้อาซาลูกู วุ้นเส้นในน้องปูโมบีเต้นเดินลับปลาลาลีเลยดีโลเน่มองตาโรเน่มาเดินเรือหน้าอู่พี่ชวนชวนปังพักแค่ปีโรตากลีเดียวเป็นท้องกาเกลิงมองตาโรหาตากลีกูลองจ้าเชี่ยมยันโนลาโรมองยันโนลูอันนี้ไปเกเรมาเดินเรืออันเงี้ยเป็นบ่าวจะเช่าโลเสียงหนุ่มป้าชวนในทางเกียบีอดอบพี่ตัวเย็นในชาสั้นจริงอู่ข้างเกียร์โลอคุอชิงฮะตัวมาบ่าวเย่เสียงอาจารย์ตาโจอาจารย์พี่เดย์ตาโจไม่มีบ่าวโอเคเต้นลาลี มองตาโรงอ่ะเจ้าสุดเด็กสกาอาจารย์จริงพี่สุเกโรมองตาโรงอ่ะไม่อยากพี่ตัวกูอาจารย์น่าจีจีนั่นนี่เลยแต่เนี่ยมามองตาโรงอ่ะไม่มีรู้มีอย่างมันนี่มาเว้ยมาสิเลยสั้นสั้นตัวออสเตรเลียโอ้โกรายมองอยู่ตัวลากันเลยดีลูตัวลายสั้นสั้นนี่โอ้ยเจ้าเด็กเข้ามาปะเลยที่เอาหาเสียงนวลบาดูลูตัวกูอาจารย์โดนทุกข์เขาสาวนี่จังจุยอาบีโอเอริปองเงี้ยมาแต่มีลงอ้องจวดจวดพี่นี่เลยมองตาโรงฮะเสียงนวลบาดูตีชาจวดจีเลยเด็กค่ะ
ปลาไหลพี่ตัวก็จะเอาไม่มีอะไรหรอปลาไหลก็ดีลูกมูอยู่บีมูเลยก็ว่าช่วยใจช่วยมาตอนนี้ลูกช่วยใจเป็นเสียงอ่ะพังใครหน้าบ้านลูกเลยพี่เลยเอริกามองตาลงอ่ะปลาไหลก็เจนน่าละอ๋อพี่สูบีเอริตัวฮะไม่มีตั้งเงินพี่จังพี่สูบีลาตัวกูไม่มีจังเงินอยู่จังพี่อะไรเจปลาไหลฮะมองตาลงอ่ะคงต้องยืมสิลูกจีลูกกันจะอุปยจังตีสียาหรอลาตัวสูตัวมองตาลงอ่ะแล้วก็อะไรเจเอริกามองตาลงอ่ะลาตัว ตัวเองก็บอกขอไปรอซาตอสัยจะใส่เงาะข้อสองตัวเลยเด้ซาตอสัยเงาะยาวเด็กข้ามาเขาไงใส่จานนี่เลยลาดูจีบีปลาลูกพี่ตาเลยตั้งเงี้ยจีเอ๋ยอยู่เลยก็มาลูมีมาเก่าตูมีมาเก่าปลาพี่ลูกตั้งจานนี่ได้เลยลูกไม่ไรเด้ลาดูว่าเขาไงใส่จานนี่ยามาเงาะบอกว่าใส่น่าลูกไอ้ยาตอบีไม่ท้าเจียนลูกว่ากว่าลูเรียมาเก่าหมูกว่าเดี๋ยวสามสี่จ้าบุ๋มเดี๋ยวสามสี่เดี๋ยวลูเรียวใส่น่าลูกไอ้ยาตอบีไม่ท้าเจียนลูกกว่าลูพี่
ตัวเองก็ไม่รู้ว่าเขาจะรู้เลยงาอุ้งเส้นเปลี่ยวบ่าองกว่ารู้เปลี่ยวอะไรจีลาตัวอังกูเจ็บบีเดี๋ยวเจ้าหนูอยู่เปลี่ยนเปลี่ยวยิ่งอาหารหนูอัดเต็มเพียบงาเส้นหนูน่าอยากเอาไหมทราบไหมตั้งยังจีตีจีนอบเปลี่ยวยาดาบอกว่างาเอ็มมีบารีโซโน่เช็ดดีใจได้ไหมใส่ยี่อัลโลโก้เวลโลเคเรกว่า
อาหารเช็ดดีด้วยเนี่ยบางปีลูกเราเนี่ยยาบีเม่ยามาเสียตาด้วยอ่ะตัวที่ชีบีเลือดยาวีตีนีรังงามจี้ยาผู้แต่นี่เราเมียมาเลือดมาจี้เดียวยาตมิโอเช็ดดีอ่ะจุ้ยเนี่ยตีโมจันซีเร่ตีเมงกะเล่ไม่มาลาเลี้ยกว่านั่นเมียลาลาลูกคอรีลาลาโอเช็ดดีตีมาจี้ยาลูเช็ดดีมันนี่จะมาตีเอาสุดท้ายเรื่องเวรเนี่ยใส่สักแค่ไหนได้จ้าลาลาสูเร่เมงกะเล่ฮะเช็ดดีละกาลูกเฮียเร่ลูกพี่เรา มองตาลงอาจจะบอกจะหันเนี่ยเขาเงียบไปไม่รู้จะตีมันเองสักพี่ว่าองตั้งเงี้ยจริงเหรอพี่เอรีเอรีอาคาลาดูว่าแต่เป็นชาบีรอลาลาโรมีตาสัวงาอุตีปีรอจีสุดเจ้าปอกว่าน้าสาวน้องงานเนี่ยลาลาฮะลุงเงี้ยจะมีตาหน้าปีและแทบปังติงเกเรเดี๋ยวเช่นที่เช็ดใจกับมันนี่จ้าฮะลาลาโอ้งากุญยเกล้าไม่ยิ้มมิบุลาลาเนี่ยงานเนี่ยมิงลาเปลวดาวเช็ดใจกับมันนี่จ้ากะจ้าอยากชิมยังเกเรเดี๋ยวมิงลาเล่าเพื่อเรื่องเรื่องมา มันนี่จะเผื่อเรื่องเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันนี้เอาส่งไม่กว่านี่ล่ะแล้วก็นักเว้นดาวแล้วเผื่อกะอันน
က်စော့တွေဆွဲကြိုးတွေလိုချင်လာတယ်။ဒါကြောင့်ငါ့ကိုအလိုက်မသိပဲပူဇော်နေခဲ့တယ်။ငါဟာချက်တီးတိုက်ကစည်ရည်လေးတယောက်ဆိုတော့ဘလို့လုပ်ပြီးနီလာလက်စော့တွေဆွဲကြိုးတွေစင်နိုင်မှလဲကွာ။လှလာရဲ့လိုချင်တက်မှတ်စိတ်ကြောင့်ငါတို့လင်မယားရဲ့ပျော်ရွှင်စရာဘဝလေးဟာမလှပခဲ့ဘူး။တနေ့တော့ဒီသတင်းဟာချက်တီးမန်နေဂျာစီကိုရောက်သွားတယ်။ချက်တီးမန်နေဂျာဟာလှလာကိုကန့်အကြောင်းမလားလို့လက်လော့ခဲ့ရပေမယ့်တနာရမတ်ကမကုံသေးဘူး။ဒါကြောင့်ငါတို့လင်မယားရဲ့အခြေအနေကိုအမြင်နှာစွင့်ထားတယ်။တနေ့တော့မမျော်လင့်မယ်မန်နေဂျာငါ့ကိုစပားအဝဲတော်တွေနဲ့ရွာဒီယိုဆင်းပြီးတော့စပားဝဲခိုင်းနေအရင်တုန်းကဆိုရင်ငါဟာချက်တီးတိုက်မှာပဲစည်ရည်အလုပ်လုပ်ရတယ်။ရွာဒီယိုဆင်းပြီးစဘာကောက်စီယာမလို့ဘူးတကယ်တော့ချက်တီးမန်နေဂျာဟာတဖက်လက်နဲ့ငါ့ကိုပထုတ်လိုက်တာပဲငါဟာရွာတွေမှာလှည့်ပြီးအဝဲတော်တွေနဲ့စဘာကောက်နေရတာမပြောခဲ့ဘူးငါမိမလှလှကိုပဲသတိရနေခဲ့တယ်ချက်တီးမန်နေဂျာဟာငါမရှိတော့ငါမရလှလှကိုကြာခိုးဖို့စူးစမ်းခဲ့တယ်တနေ့လှလှကိုချက်တီးမန်နေဂျာကသူ့ရဲ့အိမ်ကိုအခေါ်လှတ်တယ်လှလှရောက်လာတော့အိမ်ကြီးရဲ့အပေါ်ထဲဧကန်းကိုခေါ်သွားပြီးယွန်းတက်တာလေးတစ်လုံးကိုဖွင့်ပြတယ်ယွန်းတက်တာထဲမှာလောဝရတနာတွေအပြည့်ပဲငါမယားကလောဝရတနာတွေကိုအယောင်တဖိဖိတောက်တဲ့မျက်လုံးတွေနဲ့ကြည့်နေတော့ချက်တီးမန်နေဂျာရဲ့တိမ့်ပိုက်ချင်းကိုခံလိုက်ရတယ်ပထမတော့ချက်တီးမန်နေဂျာကငါမယားကိုအပြော်ကြမ်းမှုရှိသေးတာပါဒါပေမဲ့ငါမယားကိုယ်တိုင်ငါနောက်ကျောင်းဓာတ်နဲ့စိုက်တာခံလိုက်ရတယ်ဟိုးအရင်တုန်းကချက်တီးမန်နေဂျာရဲ့ကြွေးတွေကိုငါစိုက်ဆက်ပြီးသူ့ကိုကဲထုတ်ခဲ့တာကိုဖော်ကောင်လှုပ်လိုက်တယ်ချက်တီးမန်နေဂျာကငါမယားရဲ့စကားကြောင့်မခန့်ညင်စိတ်နဲ့ဒေါသပုံထပြီးလှလှကိုတိမ့်ပိုက်ခဲ့တယ်လို့ဝိုင်းနေကြေကွဲဟန်နဲ့ပြောဆိုလေတော့မောင်သားတော်ကအန်ကိုချိန်ပြီးချက်တီးကမြမပြီလာပြီးစော်ကားလို့ရမလားကွာသူ့ကိုမယားခုံးမှုနဲ့ဥပဒေကြောင့်အေးယူရမယ်တငယ်ချင်းမင်းဘက်မှာငါရှိတယ်ချက်တီးမန်နေဂျာကိုတို့တွေတိုက်ကြမယ်လို့ပြောတယ်အဲ့ဒီအခါလှတော်ကခေါင်းခါရမ်းပြီးငါလည်းဒီလိုစဉ်းစားပြီးပါပြီတငယ်ချင်းရဲ့ဒါပေမဲ့ချက်တီးတွေကချက်တီးတိုက်ကငွေတွေကိုငါအလွဲသုံးစားလုပ်တယ်ဆိုပြီးအမှုစင်ထားတယ်ငါဘက်ကရှေ့တိုးမယ်ဆိုရင်ချက်တီးတွေဘက်ကလည်းငါ့ကိုအလွဲသုံးစားမှုနဲ့အရေးယူမယ်လို့ပြောတယ်။တကယ်တော့ငါလုံးဝမလုပ်ဘူးကွာ။ငါလက်ထဲမှာငွေတပြားတစ်ချက်မှမရှိတာမင်းအမြင်မှလို့လေပြောတယ်။မောင်သားတော်ကလှတိုးကိုအလွန်ဂိယုဏတတ်သွားပြီးမင်းရဲ့မိမလှလှကရောမင်းဘက်ကမလိုက်ဘူးလားလို့မေးမြန်းနေလှတိုးကခေါင်းခါရမ်းပြီးငါမိမနဲ့မိသားတစုလုံးကပိုက်ဆံတိတ်မတ်ကြတယ်ကွာ။သူတို့အားလုံးချက်တီးဘက်ကိုရောက်သွားပြီ။သူတို့မိသားစုကိုငါကယ်တင်ခဲ့တာတိတ်မားသွားတယ်ကွာ။ကျေးဇူးတရားကိုမသိတဲ့မိမ့်မသူ့ကြောင့်ငါဘဝပြတ်ခဲ့ရပြီ။အခုတော့ငါမှာနေစရာလည်းမရှိ၊သွားစရာလည်းမရှိ၊စားစရာလည်းမရှိ။ဒီနေ့ငါရွှေစံရှိမှအရက်မူပြီးတောင်းညံ့တာအကြောင်းရှိတယ်ကွာ။ငါထောင်ထဲမှာသွားနေခြင်းလို့အခုလိုလောက်တာလို့လည်းပြောတယ်။မောင်သားတော်ကလှတိုးရဲ့စကားကြောင့်ခေါင်းခါရမ်းပြီးတော့ဘာဖြစ်လို့အိဗေမရှိတာကိုလောက်ရတာလဲတငယ်ချင်းမင်းယောက်ျားမဟုတ်ဘူးလား။ယောက်ျားတကောင်လူရီချွန်းဆိုတဲ့စကားကိုမင်းနားမလည်ဘူးလားယောက်ျားပဲဘာလို့အားလျှော့ရတာလဲမင်းဘဝတိုးတက်အောင်မင်းမသာစူးစမ်းလို့ရနိုင်တာပဲလို့ပြောလီတော့လှတိုးကတက်ပြင်းချပြီးငါလိုလူကိုဘသူကအလုတ်ပေးမှလဲကွာလို့ပြောလီတယ်မောင်သားတော်ကသူ့ရဲ့ရှင်ဘက်ကိုလက်နဲ့ပုတ်ပြီးတော့ငါအလုတ်ပေးမယ်ကွာင
อาม่าสั่งจะดูซีจะดูสิเลยไม่เอาติดต่อเรนี่อาม่าเอาไปทารุยาเลยนี่สิอะไรมาปูเนี่ยกว่างานอะไรเนี่ยลูกพี่อะไรต่อลาดูหาหมาดารุยยังยังน่ากูวันน่ะอายาจีบีแต่แกพี่อะไรต่างเงี้ยจีเอ๋วันน่ะอะไรดากว่าไม่เนี่ยตัวอย่างอายาใส่ทัดจีอามีอายจะยารีงาบว่าอ๋องาเปลี่ยนจูซามีกว่าลูกพี่อะไรลีดอรีลีโลเนี่ยหมาดารุห่าต่างเงี้ยจีลาดูตัวเอ็งอ๋อข้อสั่งลาเรอะไรลูกข้อสั่งลาบีดอ ไม่อยากพิจารณาจะจังพิจารณาเลยแต่หนูอยากนั่งข้างเสียงไปอากูยังตัวอากูเนี่ยจังหนีไปตั้งเงี้ยจินสูบไปไหมตัวเนี่ยอากูก็ยังนี่ละเนี่ยบางจานนี่บีมาเฮาละอากูว่าตัวจังอ๋อเปล่าตีลูเลยหนูรู้ตัวเองคนละรำใจป่าวก็ตั้งเงี้ยจินพิเคบุลูแต่ละป่าวยังเลยเป็นเส้นเนี่ยป่าวไปเลยยิ่งชาลาเปลือกพี่อะไรต่อสิ่งของสิ่งเดียวมันตารองอ่ะกังขายังไปเปลือกพี่อะไรจ้าเลยหนูยิ่งไม่สวยสิสุราสีเดียเลย ก็ไม่สวยเดียวเราขายยาวในใจมาก็อาจจะไหนจะกูยิ่งส่งเช่ายามาบ่เราไปดูลาดูเหยียบว่าตั้งนานเสียกว่าเชื่อดีด้วยมาจะยาเราจะกูมาแค่ไหนมั้งตัวบ่าวมีเต็มไปยามเลยลูกพี่เลยดอกมาเจนวยาเสียเพียหันเองกังขายยามไปพี่ลูกไม่ยามยังเลยอากูทบบ่าวไปน่าจะมาสู้มาสู้แน่นอนลูกพี่เลยเมาตาร้องหาตั้งเงี้ยยันลาดูแล้วเราจะตัวยี่จีเจแค่นั้นเองยี่เอาเธอสิอาการเราจะแค่มันยามไปทารีเดอะไรจะงูมาเจนวยตีเดียค่ะ อากูว่าเราปูโลนี่บีเทนี่ตัวตั้งนั่นลูกเอาไปทายเลยแต่เนี่ยมันนี่ใครบอกสัตย์ที่อาจจะเนี่ยมาท้าเลยลูกยาราเบลูกพี่เลยเมาตาร้องอ่ะตะเบียนชาบีก็ตั้งเงี้ยจิ้มพี่ลูกเอ็มมาขนาดท้าราบากว่าตัวจ้าเส้นพี่เรนี่อากูพี่ยังไปนี่ใครมาบ้าลูกเลยพี่เลยเมาตาร้องอ่ะตั้งเงี้ยจิ้มพี่ตัวกูลูรันซามาคอยชาบีซาตาวเรียข้ามาเลยแต่จะไปเรื่อยซาเลยมาเจนวยหาเอรีอับพี่อมูกูมาเจนนัดดอกข้ามูเรสูกา ทำไมวันก็เสียมาแล้วเกี่ยวเมาดารองหาไม่เต็มเลยอ่ะพี่ว่ามึงก็ยิ่งสามีรอไอ้แค่สี่อาก็ตัดตัวไปหน่วยมีบัลลูพี่นี่ได้เลยป้าพี่รู้ลูดันจะคอยจับไปใส่จีวันนี้ยาได้เลยอากูก็รายงานยังร้องอ่ะที่มีมาเกาหลีมองเลยยังไงบุเรนล้วนเสียมาล้วนสวยเกี่ยวบุเรนอากูอเมจิกาเลยแต่มีน้องเล็บเกาหลีมองยังไงเลยหน่วยกูรายงานปอบป้ามาเป็นยังไงเลยมาเฮาละป้าพี่รู้ก็บอกว่ากูไม่นี่ยาได้เลยกว่ากูเสียงร้องอ่ะ ฉันทำเรื่องลูบีอากูกูยี่เป็นแต่ก็มาไปลูดุยเก็บบุหรี่แต่นี่กูฉันอาเกย์ยังเลยสิ่งที่ทารุยก็ตั้งในแต่มีกูยี่เมลูส่งพี่ทารุยลูบีอ่ะรอมาเต้นเวก้าไอ้ยาบอมาเล่นี่ยามาตะพักก็เลยไปอากูชูนี่ตั้งละสิ่งมาเก่งที่เย่ละแล้วก็ยี่มาสิ่งที่ตุรีจะบอกนี่กูยี่ยามเอ็งลูดุยเลยอันยาจีเวอากูตุยอาลูก็เลยไปกูยี่เรื่องพ่อว่าพ่อพี่ตัวมาเลยพ่อพี่พี่เรื่องพ่อว่าไอ้ฉันยามเอ็งนี่เจนเลยพ่อมาเข้าเต้นลูดุยยา
ตัวยูตาเรลูกปัดดอมาไม่ยอมมูบาเบ้พี่ๆอากูใส่เช่นเดาจะมาทำให้ไล่สาบาเมลูสูกาหมองตาโรนี่ดูเอ็งยี่เอาเธอสิทำให้สาแกงอุเซนอะไรเอรีเช่ทำให้สาแกงเนี่ยมาหลาดูฮะหมองตาโรนี่ตาลีมองยันโอ้ตัวยูตยานี่ทำให้คนจุยนี่เลยหลาดูฮะมาเดินเวอุมยันเนี่ยค่ะยูจูโตอุมอุยานี่ทายาทับีโรตัดที่กันเราจ้าวาลูเปลี่ยนเลยโรมาเดินเวฮะ อันนี้เงี้ยตัวจ้าตัวลีเดอเอรีเชงอาซาลูมองตาโรงอาลาดูกูตัวยี่สันสกุลนี่สิงข้อตัวบีลงเงินตัวโอ้น่าเลี้ยงเต็มพี่อาบีเดแต่ละกันเต็มพี่อาบีบีโดมองตาโรงอ่ะง่ายลงเงินหนึ่งมาลุยงมาชีบูกว่าใส่ชายาเรลุยงเดียวลุนี่ร้านนี้อัดเอาไว้ไม่หงายลุยงอันนี้เนี่ยมันนี่จะแค่ไหนไหมลาซาโอเลตละงานเสร็จไปไหมนี่ราซาลาอารอมารุเนอัดดูดูไปซาโปกว่าลุยอะไรโดลาโมฮะลงสาวงามยาววันตาพี่ตัวบี ตั้งเงี้ยจริงจริงสูงอาจจะตั้งลงสักก็มาไม่เข้าตัวเบาก็อาโอลุยงตัวลุยตัวท่าเรือจ้ะมีแต่สาวแต่ตั้งลงสองตีว่าไม่กว่าลุยอะไรจ้ะมองตาโรงอาตั้งเงี้ยจริงหน้าดูกูมันนี่จะแค่อะไรจ้ะตัวเองยี่เอาเธอแค่มาเป็นสายวินิทันสิเลยได้เปล่าไม่มีใบออสเตรเลียเนี่ยจะทะลงหัวเลยหน้าดูรู้อะไรอ่ะต้องพิวนังจังก็ควรไปท่าเลยหน้าดูฮะไม่มีบ่าวดูใจเอจ้ะอามีกองตะคุยยาบีรู้ตัวบ่ไปไปเอาเราดาวน์วันนี้กูมองตาโรงยันหน้าล
ngejian la do go, ayong yi ayong ji ga, ni ya rai ma miya na lwe gere, da bian la do ha, lai ma pa na do da u pia li do, mao da ro ye ma ya, ma te nwe o le, xiu te li sa han ni sa sa ni, mao da ro ye ta ga li, mao miya no go bi, alo che khen jian na han pia re, da zong, mao da ro ha ma ni ja la do go, lu yong a pia piu su piu tong ya cho, na ni bi lo yu sa mi de,
Lato ye lumu sa san yi kao mo mo chao. San yi pshetu mati nwe ga bin. Mani ja lato a po. Ma kao mi a yu a sari ne pa la re. Mati nwe ha ta kha te ya ma. Lato ye lumu sa san yi. Kao mo mo ngo chi ju za ga piyo li de. Mati nwe ha nge zin pa wa ta shao lo. Sin ye nwa pa ke pi. Tura ba ane ngang pa wa ne ni thang ke ya re. Da chao. Tura ba ye yu jo kha ya zin o. Long zwa ni ta lu la re. Lu ha. Lu na lato ha. Mati nwe ye lu la cha go yi sa mi do. Tati garo sore, atong anongo lai lai tobi, mati nweo alu lai achai sao ngere, la doha mao ta roye ta gali, mao miyano go along chip miyano hane, kali kaza siya amyo miyo go wei yu la rete. Daka tiyan, shangon miyo toa me lu jong siyin, shio komuni ma kaza siya, akong za miyo go bin wei yu bili de. Da chao, mao miyano liya la doho, sui miyo ayin acha ta u ke do, jini chike nere, mao ta roha mani ja la doho, Along ago ata piu nebi pieto. Mimi bawa jima chadrigo. Mata kana pui ha taimele shire. Manija la doha. Mauta roye bawa jima chadrigo. Chaya ro. Jene ma manalo honto seitri bawa lari. Tabi me. Alo shimbo tisa shire. Lu yong ta uke to. Hansa nga bawa jima chad. Jima bhabi de lu aya baya chimone. Eri akha mauta roha. Tisa shire tange jen ta ulu. Jusa piro po mo yi. Nita da bo cha jen piyare. Dilo ne mao ta roye alo ma, mani ja la do lo gai bi, tau ne khan cha re a ka ma, mao ta roa miya ma bi anna, payabu twa po jian si de, duro ye payabu ka yi ma, la do go le apo a pi, lai ba yin ko li de, eri a ka, mao ta roa mimi go, ma pi mani ko miyo ti ni de, la do a, mimi ma alo ta wen ni miya piya la do, payabu ka yi o ma lai lo jau nyan su de, eri a ka, mao ta roa, alo kai sa re go me li o bi, mimi ro mi ta su ne, Pio pio papa lai ba zi lu jang u pio ri. Nao so, la doa ma da ta lu, lai ba ya me hane, payabu ka yi go lai ba la li de. Mao ta ro ha, tu ye osjen ka li ne be, payabu ka yi twa ke cha li de. Tu ro ha miya ma bi anan si, payabu yo damyo bi damyo, le le pu miyo li de. Dani ma tu ro ye, payabu ka li ha, shen pi ne ye dani ya si, lan ta bong li tao nyan ne ni ya go, xiao si toa li de. Mao ta ro ha, osjen ka li o mao yi, Lama bo ma te tong yi te tong o tui to, kao hu jia lai di. Adi akai ma bi, te penwe anau ma, damyari twa la bi, turo go wangya ta lai cha li di. Damya gao zong ai ban su du ga, turo ka an yi o shao lan la bi. Meno re ma gao zong a patu le lu mi miya lai to, mao ta rong a gao nye bi, gao zong a chok pe lu su lai to, damya gao zong ai ban a, ka re si lu ri go la hui yan bi, di lu ri a patu ri le lu mi miya lai to, mao ta rong a, chok me ma, เจ้ากลิ้นเนี่ยเจ้าเหยียดไปบาลูเปลี่ยวไล่ดอดำยาข้างสองไอ้ปังอ่ะก้าวมีถ้าส่งยังเจ้าตัวพ่อเนี่ยสวยนุ่ยอ่ะอ๋อขมยาก้าวบัวเส้นไล่บาลูสู้กาหมาตาดงอ่ะก้าวบัวเนี่ยเส้นใครไล่เดหมาตาดงอ่ะไทยแลนด์เลยสนิทเชื่อตัวจีบีดอป้ามาไม่เจ้าเนี่ยตัวรู้เจ้านายยังเจียนตัวมาบาลูสู้กาก้าวบัวเนี่ยเส้นตัวเลยดำยาข้างสองอ่ะหมาตาดงอ่ะก้าวแลนด์เป็นสิเจ้าตัวนี้เสียกูข้อสองตัวเลยเดข้างสองไอ้ปังอ่
Luyare, Dabi me Kanyanya, Damyarilo, Jotuga, Shia Akong Tosubi, Luyeshume Lumium Hopu, Dorema Jotu Opewi, Luya Seo Joshiri, Jotu Opewe Jika Lu Achatra, Kamyasima Lu Kayame Lu Biosurido, Mondaro Ha Damyarigo, Santiani, Ajo Mesin and Yaltishiro, Kami, Kamyaro Pue Lua Chago Jo Luda Mame, Dabi me Jotuga, Payabu Kayi, Twalare Adra, Pasam Yamya Sasa Mapabu no Lusu Lighting, Eddie Academia Council, Apangam Yamon Chobi, Pasam Yamya Mapabu Sui, Lower Lasari Mapabu Lalo Mimiane, Mondaronga Gonka Yambi, Toduga Payabu Kayi Pietetra, Lower Lasama Babu, Pasan Nebe Pare, Mayoni Kamya Shapu Zibalo Sulaito, Damya Council, Ipanga, Gongi Bido, Gongi, Kamya Sago, Jo Yongi Lime, Kamya Ludanjene Pasango, Karema Dwa Shubi Rolo Sulaiti, Eri Akaimabi, Mondaroye Austin Galiha, Ugane Sanubi, Anoto Limianzwa Sulaibi, Eri Niyama, Limianzwane Mountwa Dwalidi, Damyariha, Austin Gaye Napago Gibido, Twapi Dwabi Lu Ohika, Mondaroye Ga Anoto, Banane Lampi and Piensin Talidi, Mondaroa Garema, Badwadu Rigo Suyin Tapi, Mapi Banilu Ohi Dasidi, Damyagonson Ipanga, The very old Darcy B. Mondaro, Yamau Joji Biro, Kamyan Luri, Twabi Dwazabi, Kamyaga,
Turu ye siya sura ho ye la. Helu, kamya chogo le ni da la lo mi miya li do. Mao da ro ng a trap yi doare. Gao ji bi gong ka yan lai bi. Turu ba lo trap yi doare le sura. Jou na ma le wu lo biyo lai di. Eri akha, damya gong zong ai bang a. Ba be pi pi. Kamya o da za gan ane ne pan ta me. Kamya lu ri siya. Jou do dong da lo ma ya yin. Kamya o shen pi ya me lo biyo li do. Mao da ro ng a akha dui doare di. Eri nao damya ri ha. Mao da ro ng o doru ng o ko sang doare di. Doru ng da ni ya si. Shidagong ni tkhu do yao de ka ma. Damya ri ye sakhan ha. Shidagong anau si lan guri atuin si. Si ni zang o dui ya de. Damya ri ha mao da ro ng o. Zho dou yu Shidagong anau si. Lan guri ma ta de. Mao da ro ng a tange jin la do o. Long zwa yong ji a go de. La do ha damya ri la ka. Mimi zani ne ta o. Aya ami kye ten bhi ro. Palai dui o aku anji taong bhi. Mimi o la ke me lo yong ji de. Da zang palai dui yao la me ne go. Sao myo ne de. Dabi me tiyya bhi tiyya cha re thi. Palai dui la yao ke te na ma shi wo. Damya ri ha. Ka la ngon ma miyao ne. Ni zin sao ji de. Nao so ma damya gong zong ha. Mong ta ro ngon sao myo bo sing ma shi ro vi. Di ma go lu. Thami wang o sa tha bhi ro. Mana bhiya me ngon ke te me lu ri. Shak ma la yin shim pi ya ro ma ve lo piyo lai do. Mong ta ro ha thay lan tong lo toa li de. Palai dui a bhe chao. Mimi o la yao ke te nye ma shi da ni. Mimi o la yao ke te no palai dui. Do ri ma lan lue yu ni li da lo. Damya riya, kye te me do mana pyan ti yao ma la yin. Mimi o ta pye me lo, ati alin ya sa dan bhi thare. Damya riya lama, mimi ya ta go wa kwa ayami lo. Mimi ko zwan nyan zwan si damya, joban bhi di ni ya ma, lo miya on twa pye ya me. Nao so ma mao ta ro ha, shani niya go lo yong yu me ya ma ka, twa pye po le song pye lai de. Mao ta ro ha niya o yao de ka, bao mi ay te si, mi je go mati ma ta thao bhi ro. Mimi lama chi thare jo za o shio de. Eriya ka jo sa o, mi lao juan bhi ro chi nao thare jo ri le piya te. Mao da ro ha jo piya toa to le, jo chi tha ta ke to, han saang bhi ro le li yao ni de. Ni ato na te ka ma, damya ri te yao bhi te yao ee toa re. Mao da ro ha damya ri ee piyo toa chao, te cha re ka ma. Le li yao ni ya ma tha ya bhi, laingu apao wa go, te yu yu ne tu ka toa li de. Laingu re ma mi mi o, saang cha yu ee sa to, damya tong yao si de, laingu apien pa ma. ฉันทำยารีสิหนีมาเลยตีจารีมองตาเราอ่านไลน์กูเปียงกูยาวเตะเข้ามามีบางเสียงมาทายบีเพย์ไอหนีเดทำยารีโอจีบีดออ่านลงเสียงเปียตัวรีเดเยอะกองเสียงทว่าขวาวเจียมยองตัวหลังกันเลยตั้งนานสิเดอันนี้หลังกูทำยารีอ่ะไปบีดอทายหนีเดมีมีอัตวะทว่าเปียงหลังเสียงไหนเนาะไลน์กูเร็วกูเปียงเวียนนาสิดอเร่มองตาเราอ่านทำยารีแล้วก็ทว่าบีบูขันหนีดอจังยามยามเปียตัวรีเดไลน์กูเร็วกูเปียงเวียนบี Damya Ruiye Ta Pya Ta U, Atara Ji Khan Yu Ya Ma Pya Nae Mu. Mong Ta Rung Haan Nae Gure U, Ta Khao Piang Wien Bi, Ae Mo Cha Ni De Damya Tong Yau Ye Lan Na Dui Gu, Sha Pui Li Do Damya Na Chang Gu Ta Dui Ya Ne. Mong Ta Rung Haan Damya Na Chang Gu So Kain Bi, Lan Na Kain Damya Ruiye U, Ta Khan Ya Ma Pya Nae Na Chang Akha Chou Ni De. Mong Ta Rung Haan, Lan Gu A Pien Ma Gu, Chi Tan Long Long Teng Yu Twa Khe Bi, Damya Ruiye La Ka Lo Yen Lan Gu Sha Chan Ne. Di Lu Sha Pui Yi, Damya Ruiye Ne Lan Gu A Pao Wa Ye Cha, เยี่ยมมาดอไลงูจีบอกกูเก็บเงินตัวตัวรอแต่พี่พี่เนี่ยไลงูอพอกูยาวชีตัวจังจุยอะไรตาจังไลงูเย่เจ้าโตนายนี่กูจุยกัดแต่พี่ไลงูบอกแต่พี่พี่เนี่ยยาวตัวเลยตีลูกแต่ยังเนี่ยไลงูจีเอ็มเยี่ยมมาปูโมมาสาวลาบีแต่พอแต่พี่พี่ขัดเข่าจังจุยอะไรแต่ยังใครมาบีไลงูอ่ะจุยสีเอี่ยบอยนี่เลยแต่เมียเจ้าอ่ะเอี่ยกันแล้วโนบีมองตาเราไม่ชีโร่จังจุยอะไรตาจัง
อาเชนชีรอตอนนี้ปีรอชาจ้าตัวเองรอตัวใหญ่เนี่ยเชนเปียไล่ปีรอตัวเอเชนท้ายงารู้ว่าตัวอันนี้มีอะไรลุเลี้ยวเลยมาดารอหาทำมีอะไรอพอเตเรมาชีนีรอตัวรู้เอเปียวสกาวอัตัยนาเลจานียาเลแต่เจ้าเองจะทิ้งเขาไปยินดานียาเลอะไรอะไรมาเป็นมาดารอเนี่ยท้ายเจ้าต้องหาทำมีอะไรก็จะตัวลีเลยแต่เป็นไม่กังกังท้ามาส่วนเลยทำมีอะไรก็จะหาของงงงวยมีส่วนนี่เลยทิ้งยังก็เก่งเลยจ้า เจ้าต้องเลี้ยงอาเมาเนื้อจ้าตัวเลยแต่เมียกังสังหาเขี่ยลงจ้าตัวเลยอาตั้งหัวจ้าอย่ารอเอาเมาเนื้อมีดอกกุ้งยาวอยู่จีไรเดข้าจะมาตั้งนักกูเลี้ยเท่าไรเดแต่เป็นเมื่อเมาเนื้อมาไม่ได้เอาไปยามีดีอายามีมาด้วยยารอตั้งนักกูข้าจะเอาเปลี่ยนเท่าไรเดเมาตาโรหาอาตั้งกูเป็นเสียยังไม่ชัวร์ไม่ยินแต่สวนนี้ไปเจ้าต้องนี่ก็จะแก้ทายาดีเมาตาโรหาอาจารย์จะเอายินแต่นี้ไปรออันนี้อันน่ามา ดมยาวีมาชีเรอคามาเวลังกูอัตตะกูจวยแกยุตันนีมีเดดีโลเนตยุยยุยแต่นั้นตัวอย่างลังกูจีเอทิพะไปดียากันมีงูยาวสีตัวนี้เดมองตาโรหะมีมาเอากงงูจีบีต้องเล่าเช้าเช้าตัวเบียนเลยตัวฮะลูโซรุยลักกะลมยาวลูโซนี่ลังกูใช้กูจะเข็ดเอาเลยต้องเอากบเป็นเสียงมุมแบบเช่นไหนน้องมองตาโรหะลังกูจีโอจวยแกทารีเอเอาปอกูมอจีไล่ดอลังกูไม่จีโอตามีจุยยาเล ตัวอาจจะพี่พี่ชี้เสียวใจยังคักเคลนอะไรบีแต่เอากูเป็นเสียงโมเลมาเช่นไหนน้องมองตาโรหะแต่ยากะเสียงยากะเช่นนี้สิลังกูว่าจะคู่กับมันมีอะไรไหมมีอะไรยากเลยมองตาโรหะลังกูว่าจริงๆเลยกูอู้กังโชว์วิจิไรสิลังกูเรียนมาจะส่งตัวอู้กามีมีเอ็มยันอะไรกูเล็บยันพี่ใหญ่ตะเกียดตัวขันสายไปมองตาโรหะแต่หน้าจีเนอไปเอากูเสียใจตอนนี้เลยอันมันเส้นสิลังกูว่าหน้าจีจะกังวลอะไรพี่พี่หน้าจีอะมองตาโรงู ชุดเดียร์มีจุดบีแล้วก็เปลี่ยนทัวร์ตัวละพี่จีมองตาโรหะเจ้าต้องเจ้าเคยรู้กูแต่ยอดได้พอได้บีต้องเอากูเปลี่ยนจากตัวลีเดนี่บอกยอดได้ข้ามาเปลี่ยนทางตัวเส้นเจ้าไม่มีตัวลีเดแต่มีอะไรฮะนั่งกูบอกมาเปลี่ยนจากลีเดมองตาโรหะจะเอาจีบีตัวรู้ละมาลุ่มยาวตัวผงูใช้สามีตัวลีเดแต่มีอาการสองไอ้เป็นก้ามองตาโรหะจีบีที่กังวลเส้นทางลมมาเพียบผู้แต่ใครเอพยศเส้นบีงารู้กูได้เลยเชียร์เลยอยากเช่าบี สักครั้งพี่จะไม่รู้อะไรไปเลยเจ้มองตาโรหะตัดดิไม่มีอะไรมาพี่จะได้ยาลาเรียกเขาป้าเวนเจนตะคุโลมองอดีตพงล้วนนี่จังด้วยยาเลยตัวเอ็ดกูลองอารมณ์ดีอ่ะน่าจะใกล้แค่ไหนบีข้ออาศัยทำอย่างสงครามบีท่าจีไล่ต่อไม่มีเอ็กโกคานาฮะอารมณ์เจมยังต่อติดตาตลอดเลยตัวเสียวสีนี่จังตีไล่ยาเลยมองตาโรหะเอรีติดตาโก้ข้างตะคุโลยิ่งสามีไล่บีอารมณ์ต้องเล่าเช้าเช้าตัวเลยทำอย่างไรฮะไม่มีกูไม่ได้มาเชื่อข้างตัวเอง ยี่จีเดียมันยังนั่งเก็บของชาร์ลีมองตาโรหะเอรีอัดวิจารณ์อารมณ์ต้องเล่าเช้าเช้าตัวบีข้างว่าพ่อหัวเชี่ยเลือดตัวนี้อัดเต็มตรงแกนี้มองตาโรยาวสีนี้เลยข้างหาการกังสวนนี้บีใครแค่นอกข้างตะคุมาหัวดอข้างพ่อหัวอันนี้เงยป่วยหาตัวลีเดมองตาโรหะอัดใจแต่ละอ้อเหี้ยบีข้างพ่อหัวเชี่ยเพียงแต่เชี่ยบีแต่เชี่ยสองกันป่วยลีดอข้างพ่อหัววงเงยป่วยหาตัวลีเดมองตาโรหะข้างพ่อป่วยนานนี้เขาเนี่ยมากองยุ่งท่าลีเด ปีรอเจริญตัวอัตเนกเกจ้าบ่าวผิวเกจ้าบ่าวลูอ้อยเหลี่ยดอมีดีตรงเพียงทางกุมยามจ้าหยาบเย็นตาเนลีเดมองตาโรหะแค่ไหนยันวิโกและเนสันตาจีลีดอเจ้าตัวหนุ่ยเด็บเช่นลีดอลังกูตะลุงเนี่ยมายาวชินีจังใจสามีตัวลีเดมองตาโรหะลังกูยัดทว่าเบาโกไล่หลังชาพุยลีดอทว่าเบามาชีเบกูไปจีพิจตะพินปอมอวยไทยแลนด์ต้องเล่าตัวลีเดแต่มีอะไรหามีมีโกข้างด้วยงูตัวบี ลังกูจีโอเอเปียมาอัตย์ไปสู่ไล่ไปสู่ยินอ่ะจุยกับไทยแลนด์สิเนี่ยช่วยดีช่วยบ่ดีสิจ้าหนาลีอะไรกูจีเดียมาไม่ทว่าไหนอ่ะสังเงี้ยเชียงเงี้ยพี่บีตีสองยาบีรอมีมีมีอ่ะเชื่อใจนี่เนี่ยตาลีโอไปดูอาคามยามีจุยกุยยารอมามาเข้าพูมองตาโรหะกูจีเดียมาแล้วกูรีไปหลังข้างซ้ายยารอเอลองไทยแลนด์ต้องเล่าไปช่วยดีช่วยบ่ดีสิจ้าหนาลีตัวอาจารย์จารีอาคามาไปมีมีสิ่งกูมีมีเทมีบ่มีไอเทมอ่ะสิเด มีเจ้ากูตัดยาบีมีเจ้ากูเชื่อบีกูเป็นเจ้ากูจีไรเดอะไรก็กูยังเป้าว่าลองสวาลีแลนด์เจ้าตัวนี้เนี่ยไปปีรอมีมีโอไปหลังท่าจังตัวยาเลยมองตาโรหะกูยังตัดยามาตีว่าเจ้าตัวกูตัวทับเพียงมีผัวท่าไรเดตีว่าเจ้าตัวกูมีหน้าหนีรอกูเป็นเจ้ากูอะไรอย่างยาสีเดมองตาโรหะกูเนี่ยมาทว่าเป้าดุสีเลยมาแล้วตัวปีรอกูจะคู่ล้งหัวเล็บไปชาวพุ่ยเลยเดตาบีเม่กูยังมีที่เนี่ยมามา ทว่าเป้ามาตัวยาวขณะจ่ารอตีว่าเจ้าตัวกงเสียนตัวรอกูจะคู่ล้งอามังพงตัวลีเด
毛大荣啊，阿毛呢嘛？姑娘也女友，咱呢三大伯，穿包裹，下铺呢的，阿当家下铺皮着，姑娘也着裤嘛，里头当我家伢着，咱呢三姐呀，里头包裹追来伢的，毛大荣啊，里头包裹棉袄的，里头包裹拿起着，姑娘也是阿包裹，随便拉边呢，几尼呀嘛，里头边皮鞋，裤包袜，穿完，脚上几米路松皮皮，咪咪有白凉茶的。 康熙阿哥端来的，阿里康尼嘛，他大张的右手边，拉着瓦根西的阿包哥切记的，阿里阿看俺二位讲了啊，阿包花的皮皮呢，接拉张对阿的，毛大荣阿哥那样是阿包哥，得查查记里着，爸爸话照顾么好陪，比了面呢，比了他的阿包的苦皮脏，俺二位面阿的，多康康熙，来过几天嘛不多个，比了面呢，阿看着看比了他里的呢，毛大荣阿哥包话哦。 就是比车里头，这偏偏呢，路着个弯了哦，接我那着，哎里阿宝嘛，阿边我拖出来的，哎里阿卡，来着呼呼带你的，你阿的裤要洗多比，明明烂过的嘛，路苗多嘛，撇脏我，谁啥米来的？哎里你阿妈烂过腿嘛，阿林阿牛弯你那张脸腿你的，哎里阿开嘛边，这面嘛得打着龙我，嘛苗里面追来呀的，毛大荣阿得打到要求比，谁路想耍的，但得打我喷来的。 艾里阿卡，在大连嘛，阿样飘飘白白冷的，虽为老外一人拿瑞个，俺二位面对伢的，多康康几嘛，不都话虽为老外一人拿瑞个，来要苗人差点么的，毛大荣啊，苗苗拿的，虽为老外一人拿瑞个几笔，明明欧沙上带个多米米老路太绵密的，大白面冷个几嘛，南阳我应该的呢被他的骗，欧沙上带么骗来了追来没骗的，毛大荣哈。 老板在对皮包拿皮着，对皮细软哈，俺当年先比下来的皮细软呗，对皮细软我偷开来的，俺的他，俺们一包钱打拉着没露手个，明明要是你的那样嘛，俺两样是样，两个退白个，追个得几着，两个退白嘛，当年让我追个比，那边那包样的讲追伢的，毛大荣和艾里那边那个口水比，这皮皮呢得几来着？ 那边女也太过要着，没讲给俺领养我，明天的片，老皮老皮老，完他哎呀，熬夜来着。毛大荣哈，来过来我这靠边问边，谁人拿别西瑞哦，俺瑞人呢？臭皮，就上拉开的，比如来过别个出来一带，出拉开比着，没咱们过别个要西端里的，过别妈妈那阿勇得钱哦，小你来的。毛大荣哈过别个要这卡，明明到么要西你讲对呀呗，到阿妈一个讲西讲对呀哩。 毛大荣哈找了一站，这偏偏呢小两个边，没咱们路呢一万米呢，这偏偏你跟哪张对眼嘞？毛大荣哈眯眯眼，俺瑞人呢上有哪里，老外一人哪里个？这边呢太有上大眼，没听着着，都是是专门你当面审查的，你也蛮妙人呢。比着，是你撇多着，谁那个龙眼是一对高呢？谁你那龙眼有上哪里的？毛大荣哈越着越个弯腰多的看，白天嘛啥龙哪着？ 阿娇在这三个文笔着，阿娇的文笔着会啥道理？阿娇啥笔着？旁边一台是不生我下铺里着，母亲那三个大对眼着，面容表多里的，大表妹阿娇表面着，不生这么面的，长得偏招娃的的。毛大荣阿娇啥笔着？白笔多里阿看，是你撇多呢？等眼睛拉着我将我身上里的，多多还不来他那呢啥对比？明明有来人下铺里嘛对着的，大表妹不来追哈。 阿爸叫咪咪听我，要是没拉的呢，他们也带看样先。等眼睛拉着我，伢阿喵阿咪几双呢？是你那大我，他们也瑞了个，肯定给他，我阿喵问他骗咪的。拉着也一千五七九米的，大伯妹阿哥阿亲戚，咪咪是的，阿爷哥找你比，来么下给他个，那么来难得了骗咪的。咪多边骗谁？他们也瑞了个，老苗拉比骗着，咪咪也一千三十二年大我，阿面上最近那咪的。毛大荣哈，我一边拉马包个。 这多比着工程高一点几个，但是个开意思开的，第六开意思也，明明也啥地苗，要人拿谁送你米的？大伯妹啥地苗，别么，刚先等西阳欧美，明明嘛，老老实实个比西阳会么事着？啊，看走你伢的，毛大荣和我阿妹也有追比着，忙得来嘛，明明呢是你的，我用你这用西江的地样端里的，阿里不用半闲哈，毛大荣呢是你的五毛你手头撇的。 五毛你和毛大荣我面那看，拍来这个老色皮，阿就阿将我面面呢。毛大荣啊，这面皮了嘛，都看是总爱让我表表里头。
ဦးမောင်ကြီးဟာစုတ်တတ်တတ်နဲ့နားထောင်နေပြီးတော့မောင်သားတော်ရဲ့ပခုံးကိုဖတ်ပြီးတော့ကိုသားတော်ရဲ့အကြောင်းကိုကြားရတာစိတ်မချမ်းသာစရာဗျဘာပဲဖြစ်ဖြစ်ကိုသားတော်တရားကနေပြန်ရှင်းလာတာပါပဲအခုလောက်ဆိုရင်ကိုသားတော်ရဲ့ဇနီးနဲ့သားလေဘယ်လောက်စိတ်မချမ်းသာဖြစ်နေမလဲဒါကြောင့်ကိုသားတော်မျိုးအမြန်ဆုံးပြန်နိုင်အောင်ကျုပ်ကူညီလိုက်မယ်ဟောဒီကကျုပ်ရဲ့ခြေကားကိုယူပြီးတော့မျိုး
จะก้าวโกรธมองไปมิมิเอ๋สาดิมิโอเปียงเงี้ยเลยสันนี่เนี่ยตาหามิมิโอมีโน่พ่อมาพี่นายละเอาวันตาตัวไปเลยไหมมองตาเราหาเอรีอดีจังเอ็งโอมีนส่งเปียงเงี้ยลาบีก้าวมีนตาเธอมีเอามองเงี้ยเลยมองตาเราหากาโก้แต่ในกองมองเนี่ยปีรอยันนี่จังเนื้อวิญญาณเชยมาแล้วก้าวโน่มิโอยังสีเกลี่ยเลยมองตาเราหามิมิเอ๋จีเจ้าขนาดเอ็งนี่สีก็ยาวเด็กขามากาโก้ยัดแต่ไรเด้ ตัวห้องเจ้าลองจอดดีไปรอสันนี่เนี่ยตาวันเมียววันตาพี่เอาพิลล์เมลูใส่กูไปมามิมิโอมามิโอเล่เมียนจุยยังยี่ปอมวิววันเมียววันตาพี่นายเมลูจุยมีเดเอรีอดีจังเอ็งยี่เช่นกันกูกูเลยต้องคุยวิววิ่งเกเรเอ็งยี่เชี่ยวยาวเด็กขามาเอ็งเสียงไม่รู้ดีกว่ามาจุยยังรอแอนอ๋อไปรอเมียหมาเจ้าเลยมีเดเอ็งยี่จะเอ็งลองได้เสียงยิ่งแต่เนเดมองตาเราอ่ะเอ็งมามิมิเอ๋สันนี่เนี่ยตาชิมาชิวาลีซาลูจุยมีเด ตั้งยี่เดือนหลังตัวฮะมิมิโอเอาปูเรียนไล่หลังชาวพื้นในมีลามาตีมาดารองฮะจงลีกายอาจารย์เอ็งยี่พอได้ก็จะเคลียร์เลยเอริอาค่ะเอ็งจะมีมาก็จะเสียอายุเลี้ยงไปปีรอเอ็งบอกนี่เดตาลีมองมีนูก็จุลัยยาลีมาดารองฮะมิมิอารมณ์เช่นมีนูเลยตาลีโอยูดีจุลัยยาโรวันตาอายาปุ่ยพยัญชนะสิไล่เจเอริอาใครมาบีมิมิเอ็งแค่ไหนมาสันนิพิจารณ์ยี่ เขาก็เข้าใจมองแต่เงาจ้าเลยยาโรไม่ยอมนายละอังพี่ตัวเลยเดมองตาเราฮะยังมองเจ้าปีโดไอ้แค่นั้นก็เอาเรื่องยันเลยโดไอ้แค่นี้มาสันนิพิจารณ์ยี่โอ้ยจีมองเลยเดแต่เงาจ้าเลยยาเลยมาเดินเวก้าเฮ้ก้าวเลยไอ้แค่นั้นก็มาเข้ายาวเนี่ยผมเป็นนักพยาบาลเลยก็ว่าได้ไอ้ซีซีนี่จ้ะเนี่ยเป็นนักกู้ไล่ตัวเช่นตลาดลูกโอ้ยจีมองเลยโดมองตาเราฮะมีน้าอุบีมีมีไม่ยอมนายอังพี่ตัวเลยเดมองตาเราฮะอันนี้สิ คุยเฉยๆตลอดงูชูบีไอ้แค่นายงูจะวิ่งจีไล่เด็กค่ะกระเดี๋ยวมองชิมยิงกุญแจมิมิมีลงหนึ่งพี่เอาไว้ตัวนี้เลยกระเดี๋ยวมองมาตั้งยังล่าตัวเนี่ยมาเดินเวก็ตุ้ยเสียบีล่าตัวมาเดินเวก็จะโกลงอันนั้นนั่นช่องนี้จังจุยยาเลยมาเดินเวก็อะไรอพยพมือก็ตบจ้าฮันเนี่ยเขาก็เข้าใจชิมอันนี้เลยเด้มาดารองฮะแต่สามสี่เดือนตั้งยังจุยเนี่ยสันนิพิจารณ์ว่าจีบีตัวเรื่อยๆพอสูร่าแต่ยังคันใจยาเลย ลาดัวมาเดินเวก็นั่งชมเนี่ยมาเช็ดเนี่ยน้อยจังสีไล่ดอมาเดินเวก็จะว่ารู้สิแต่ในกองเช่นนั้นท่านี่ละอาไม่อยากดูละสิงห์รอไอ้ชิวอเมริกาจุ้ยมีแต่ลูกพี่เนี่ยวิลูสูไล่ดอลาดัวชิมอบีมาเดินเวก็ไปพักค่ะขมยาลูกไม่มาเนี่ยวะดีลูกเช่นนี้มาต่อยงจาระมาเข้าละต่อจากตาลูกต้องมาจาระลูกตัวบ่ท่านยังเป็นลูกเล่ามาเลี้ยลูกพี่เลยดอมาเดินเวก็ยังน่าชมเอบี ดีลูกจังงูไม่เปลี่ยวหวานเลยสิตัวนั้นไม่โอ้ดังจะมาจ้างเจ้าหนูไม่มาเหยื่ออะไรก็เลยไม่ติวแต่เชิงลงตู่เขาเนี่ยมาเอาดูไปสิเดน้าบีรอเชิงลงเลยจะมาเอาปอมมาเจียนเจียนานาเชื่อมาเปย์บุลูเปลี่ยวเลยล่าดูว่าตัวเจ้าหันเลยชิมอบีได้จังเลยที่กังหัวจะมีอะไรละเทม่าว่ากว่าอบีท่าเกินอ่ะบอกว่าอากูเล่าส่งยี่ที่กังเลยจะมีอะไรลูกมีจีเดียจังเลยบีงั้นจะมาเก้ามูลาลูเปลี่ยวเลยเดมาเดินเวกันชิมอบีก้าวหน้าไปสิ ตัวมันสีรถจะมาโรโคจังโควะเชื่อเสียงมันรู้รอบุปปะเช่นสีแดงจ้าเช่นเช่นนั้นเชื่อรู้ยามีปะจะมาโรก็ป้องเว้นจริงอ่ะไม่ยิ่งมีอ่ะเอ็งเสียเรื่องก็ต้องทบทวนไล่ไปมาเฮาละเสียจะพาลูดีลูเลยอาลงตัวบอสีเช่นนี้ไปลูเปลี่ยวเลยดอลาดัวมาเดินเวก็แค่เอาปอดตาไปได้จังเลยฮอร์รี่ไม่มาเอาเชียร์รับปะอากูส่งยินที่กังพยายามบอกทวนยังวันยุกันเนี่ยเตะไปลูแต่มีลงยงจีนี่ไปลูเปลี่ยวเลยจีมองตาเราหาตัวรู้ยังสกัดเรื่องกู น้าทำไปโทษตาพี่แล้วเนาะแต่ก็ลองจะเสียใจตรงนี้ในมีเดในยามมาใช้สวยท่าเรื่องจีดองเท้าผิวปีในอุสลงอ่ะติดตาพี่เช่นใส่จุยแต่พอบ้านเนี่ยเบาๆหลายได้จังคุยเฉยๆมาเพียงเสียงปีในยามมาใช้ท่าเรื่องจีดองเท้าผิวอยู่เลยจีปีรอเท้าเต้นสกันปีไอ้คันเสียงก็เศร้าหลานหลายเอเรียเช่นตัวยาตาลีมองเมียนูฮะไอ้เบี้ยนี่ยามมาเยาว์ยันปีเพื่อนๆมาทายปานเนี่ยเพื่อนๆเปลี่ยนข้อปีว่าลู่
ရှေးရုံနေကြောင်းကြားရတယ်။မောင်သားတော်ဟာသားလေးမောင်မြတ်တို့ရဲ့ဂယောင်းကရန်အော်ဟစ်တန်ကိုကြားလိုက်ရပြီးတော့လူယောက်မနှစ်ယောက်ကိုတပ်ဖို့စိတ်ပြောင်းသွားလိမ့်တယ်။စနေနေ့လူယောက်မကိုရှခုလက်ငင်းတက်ဖြတ်လိုက်လျင်ဥပရိရဲ့အဆုံးမကိုခံယူရရှိနိုင်နေအဲ့ဒီအခါမိမိရဲ့သားလေးမောင်မြတ်တို့တယောက်လူလောကအလဲမှာတကူဒီညနေငယ်နဲ့ကြံရနေနိုင်တယ်။တစ္ဆာပေါင်းနှစ်ယောက်ကိုပြပြရှိရှိလှုပ
ไอ้หมอจานี่เดตาลีเย่ป้ากูอาปาเตียนั่นบีไอ้หมอว่านี่เส้นตาลากเร่ไอ้นี่เอป้าว่าอยากได้ข้ามองตาเราไม่ทารีเชิงคุยที่อาตัววัวห้องบีลายเอาหน้าเสด็จมองตาเราฮะมีมีโอเตสานสีเดียคุยที่โอจีบีรอเอ็งโอเตนินเจค่ะลูกยามาลาโต้ไม่เอาคุยที่เอาเราตอนเตสานสีเดียกามาฮู้ผู้ไม่เนี่ยเตสับพ่อมาไม่เอาสลงโอเปียดแข่งขยามเอลูกจงว่าบีฉันนี่เดมาทักเร่มองตาเราเย่เชิงคุยที่ฮะ ฉันนี่อ่ะทวบีตะเคียนนั่งก็ไล่ผู้โจรสานี่รอฉันก็เอาเรื่องยันจวนให้ไปเลยยารีมองตาเราฮะเจ้าก็บอกตะบีรอเส้นเราเจ้าก็สอนเองก็มูชูโรมองทว่าลากเร่ไม่มีอะไรจะนี่มาเต้นเวเน่ซาเต้นด้วยสองเก็บงูมีลงเนี่ยมามีเอาลามีเร่ไม่มีเนี่ยด้วยกาซากะมาเต้นเวฮะปอบามาเป็นยังไงเป็นเดมารีตามเช่นเดมาเต้นเวเย่มีบารีส่งป้าตัวบีรอก็จินสันสิกิเมรีอดอบเช็ดตัวเนี่ยนิทานเกียร์เร่ อะไรเช่นงั้นแม่เต้นเวฮะอดอบเช็ดตัวเนี่ยนิทานยาราจังมีอาสวะเสียสิ่งยิ่งเจ็บพี่ยาเร่ไม่มีเนื้อตัวส่งไปรอตัวมาบอกว่าหาซาซาอย่าอย่าเปลี่ยนเลยตัวบีช่วยบอกมีอาเต็มบอกว่าอย่าชี้เกเรแม่เต้นเวฮะตัดที่กระโหลกบอกว่าเนี่ยลูกตายอย่าพี่เกียร์เร่มองตาเราฮะแม่เต้นเวอุเชลโน่ลูกเลี้ยดไม่ใช่อย่างจูซังไปเกเรเล่นอะไรอย่าอย่าวัดอย่ามาเปลี่ยนเลยสั่งอย่าไปเกเรที่ลูกตัวโตยิ่งแม่เต้นเวเนี่ยลูกยามา
ยามาจีเดไม่มาว่าละเจ้าจ้าเดียวเหยียดจ้าวงวดยามาเปียเอางาจูซาปีเกเรเนียรอยามาตนาเออโลโก้ไล่ปีรอเลน้าพอแต่สาวพ่อพี่เขเรลีโลเยโยเย่แต่สาวพ่อลาโตเย่เมียนาโก้มีเอาลาเปียเลยลาโต้ไปเลยละกาเกตินปีไอโม่ข้อสองลาโบแต่เงี้ยจีวดยาใจพิวสูสองสาวโบมิมิเอลูยงเตียวเกตุตบอท้ากามันนี่จะยารุขันเขบองลีโก้มีเอาลาเร ลาดูอาเจสุติยาโกมาเท่าหน้าเว้มิมิเอซันิมิยาโอเปียมาเกเรตัวเราหามิมิทำยาเรื่องอะไรก็มาจ่ายยามีกับเองแต่เดี๋ยวสิพ่อเปียนี่บอกยาเร่มิมิบอกว่าหาเช่นอาเวเล่ก้าวหน้าเร่มิมิเอเย็นนี้ส่งลูกน้าอุกาน้าเจ้าโอท่านเนี่ยไว้ทัวร์จาเร่ตัวเราหน้าอุกาทำยังไงตัดเบียดเช่นนั่นเลยอุบลีเอส่งมาโอเคอยู่ยังเป็นตากลิ้นเนี่ยเชิงกุ้ยกุ้ยมาสู้ยังเนี่ยอากูอาเชียมาลูกอเมียมิมิโกเตลูตัวอุลุไม่อยู่ท่าจาเร่ เอริอาชะก็คุยงงอยู่เป้ลูยงมันน่ะอู้ก็ลูกจันตับเชียข้าแต่เชิงเชียมาลูกอเมียชีก็เปลี่ยนเลยปอดทว่าลานัยเนี่ยเอริอาข้าทำยาละมาไม่ตีเป้เปลี่ยนล้อลาเรลูไม่อยู่จ้าวิเลยเม่มาดารองหามันได้เลยตัวอู้สว่าเปลี่ยนตัวปีรออู้มองนี่เอ๋ป่วยยังหัวตัวปีตัวเอ๋จิกาโอ้อันนั้นเนี่ยอู้มองนี่ฮะเส้นเราที่ใครเห็นสิเลยมาดารองหัวจีเป้ก็ดารองเอ๋เมียนาวจียาละเส้นเส้นเย็นนี่บางจารี ก็ตาเรามาเปล่าแค่เคยรีสิโลเลยพี่ว่าเปล่าเจ้าดูจะไหนกูยี่ว่าไม่รู้พี่เลยหรอมองตาเราอ่ะอุ้มเอาเงี้ยมีหน้าอุจิเวพี่ว่าเต็มพี่ว่าเต็มเชิงสานี่เลยอุ้มเอาเงี้ยมีมีเนี่ยอารมณ์เช่นนี้เลยไม่สวยเจ้าพี่เป๋สานาเท่าท่าแต่ตอนนั้นเราหน้าสีเลยลูกจงจีรอมีมีเนี่ยหน้าจีจีกวยเว็บเพราะว่าเราจะเอาพี่ไปเลยอุ้มเอาเงี้ยมองตาเราเองสักเอาอสงไหนหน้าทางบีพี่มาพี่ยาลีเปล่าดีลูรีฮะจีสุเชงอ๋อจีสุเตตุร
ตัวรู้ก็ไม่เป็นไรบ้างจ้ะเจ้าตัวเนี่ยเอซีซีซีว่าจะขู่ทุ่งดาวมาลูกเปลี่ยนเลยรอมองตาเราหาแต่สามเอเดสันนี่ไม่ยานเลยลูกยามาเอาเกลือจ้าชิบุส่งเพื่อทารอุโมงค์นี่เพิกขอจะก่อนแล้วมาเข้ามาเจ้าตัวรู้ก็เจ็ดหันเขยามีลูกหลอกกาจีมาแต่สามเอเดตัวรู้จ้ะนี่เสียมาชิบุสุดาตัวรู้ตีเสียไม่รู้เปลี่ยนเลยรอุโมงค์นี่เส้นเราเปลี่ยนว่าเรื่องลูกจะอุเปลี่ยนเลยรอ มองตาเราหาอุโมงค์จีเนอจูนี่มิมี่อพยพจากใครสิมันกินเปียกๆตัวมาสู้รอุโมงค์นี่โน้ตสักค่ะไปยังงานนี้ทักเขยอุโมงค์นี่ฮะไม่สวยก็โน้ตวันเดียวใจมองตาเราโอ้เจนยินตาสีต่อเลยมองตาเราหน้าเวงเจมสีไปจะใครทักเขยมองตาเราหามิมี่บอกว่าเด็กกับพี่สาวจะอยู่ท่าเรือดีลู
Bawati Pian Sabo, Lowade Ajin any adra, Doringani Yashide, Low Jedanarigo Atompiwo Songpia Lite, Dajong, Doringo Takao Pian Dwabi, Mimi Potare Lower Jedanarigo Du Pori, Lower Jedanari Yashide Ka, Dori Mavin Dayanaya Nitai B, Mimi Bawa Shi Adra, Siman Gimya Tabo Chanwiri, Mandaroha, Jedanarigo Du Pobi, Sayila E Tishure Kama, Lower Jedanarigo Pulo Tabo Ma, Along she tado layari pitango, she samide, Eddie Lower Yadanari ha, sheke, Yamaru ye layata, Dainabadaro ye layari pipon yare, Maldaro ha, Lower Yadanari go tishu ye, Eddie Pisirigo, two quay young charges a drink, the pipine nepa lare, Eddie Pisiri ha, Kaimare the mine no can shime who really tame ye mide, Lower Yadanari go, Luedago young chabi, Mimi ye see why ye long and you, Loka in lose a machine robu. Maldaroha, Lower Jedanarigo attain Aran Tishu Nibi, Tuzan Swabi, Eddie Pisirigo, Gojo Adra Tonswell Lose Machine Robu, Dajo, Lower Jedanarigo, Domini Tomi, Pokanosan Shide Niama, Pianle Munan Talibi, Dori Madagori, Labalani Pianla Gedi, Maldaroha, Shango Mujio Tobido, Mimi Bawao, dig up Piansavo Jansidi, Mimi let him, Maisweji Umauni, Jaya Yoyo Kuni Gedi, Wiji and Ningi Shidi, Edding Wiji Rigo, don't chubby, long only to cool Ditang Lode, Maldaro ha Jango Mu, Jau Deka, Shredigo Payachi in she, say a jita sama, Isabi, a low again sharp way wood Jansidi, Maldaro nga, not a nima, Jango Mu de ma, Lele Jishu Lady, Dilo Jishu ye, Jango Mu ma, Mimi a dra, see why ye ago a quim yaswa she down triari, Maldaro ha, then ye see the waigo Jau Deka, Jango Mu, the yo galari that Jisu tas down triari, Deo Dango Yaute Kamale, Deo Bido. Mawe be yawny the la who we been tame ye meade. Maldaro ha deo damha. Gana lambago yoshi dwabiane. Gana lama. Galanculi miaswago duyare. Galanculi riha. Go soon ego. Never that dagala pong dida. Sarigo, pulo be. Pioshim we go ni tangare. Maldaro ha galanculi rio chi. Bite him a salon lado. Galari young chari. Bayato do the well, ma you sat out day. Maldaro ha piazo to sabido. Ganala and I shall land to a bee. Second a rama. Dagori yatambi. Shango mizigo nimo tissue ni lady. Edia kaimabi. Maldaro in nabego. Uyoba whistle whistle tari. Kala apoita uyoshi labi. Maldaro gedo. Shango mizigo nimo tiga. Ligong litan rigo. Abate ye shu shiny day. Maldaro ha. Kala apojio matimata song e tila do. Do whistle tari. Uyoba whistle ma. Lonzwa and you asa gongbi, Pana male, a yon to pay pay down, Taicho tazan tria lady, Kala apoji ubri yoma, Lonzwa gongmobi, a sing a termine, a word sarigo, was in tatapi, Jewa chantari, Luji de yo piapo yari, Eri a kaimabi, Sekam potara anito, Lumai sensa, lungeton u yoshi labi, Witi trewari, Kala apoji and you, capido, Babuji, Toto, pasan nene piba. Choto a yatapo person loni de lo tonsu lady. Maldaro ha. Ata ewe ji yene. Kalapo di diago. Yama lung edria. Naita sinin putinao. Manin yobe piatari. Kalapo dia. Yama lung edrigo nin sang chibi. Nidizagamia masobe. Uyoba whistle ago. Lane naibi. Pasan ego tolebi. Wisago de yago tobi lady. Erika lung edriha. Kalapo dia. Pasan ego. Nidri dobi loba zogaka. Balo lebia, Cassi ne lajila, Toto don yon egg with a gully de yone, Balo lo be lo mali, Kamia ye person eighty tailo be ma piamelo so like do, Maldaro ha lung edrie, a pew a mugo, Lilio shubi manina nobe, Lagano and you shall land wabi, Mino lomigua, Yama lung edri pippi, Tainabada diago, Papiello and nine changing yarale, Mino lo lurijo, Marum yamari name pia yale me qualo, so like do lung edriha. Maldaro or Majima Chanji be, Lungeta Uga, Hello, Conemasayo women show ne, Najin Lula, Diniaga Twatwazanlo, a main be like lady, Maldaronga Gangkayan be, Twatwayamaga Nama Hopuga, Mintolo, a town the Madri Velo, so like do, Lungeriha Maldarongo, the Yautale, why won't to say jari, Maldaro hangies in Abbe, Lowe Pinyao, thing you gave will be, Sansa Tema, a lot of Mamiane, a Pinny, Lowe Totine, she day, Dajo. At that about Jenle to the Ulo, so nine. Maldaro ham Yamalu, my don yago. A lady go a tea now, toad say nine. Lunga don yaha.
अच्छे महामान तीर मौदारो सोपी एरी निमी रोरी एरी अखा कला अफोजिया मौदारो अनी सौलापी तटी कौने म्यमालूंगे टे पावे अखोलो कूनी पीरा चीज उठे मारे लु प्योरी रो मौदारो आ खाउ खापी श्यावाड़े बाबूजी चौदो म्यमारुआ आने रे बगा वी यटी टपारे लु प्योरी रे एरी अखा कला अफोजिया मौदारो तबो चाहने चीबी मिया चौ श्याने रे लुजाम योबे चमा ये ले कौ तु या तटी ले शि को खंडा का ने चमा तन स्वाइटा चौटो ए से सघा प्यो या आओ बॉम्बे रेस्टोरेंट गो त्वा जा या आओ लो प्योरे मौदारो हा कला अफोजी ने अटू बॉम्बे रेस्टोरेंट गो लाइक खेरे कला अफोजी हा बॉम्बे रेस्टोरेंट गो याउटे खा ती तंगा तखान गो मा युबी टमोजी रे उयोपा सा सा रे गो मा यु सा ताउटे पीरो टमोजी वाइन ब्लिंग गो फ्वन पीरो मौदारो ये फंगवा थे गो ठे पीरे मौदारो हा टोदरे तियाउ फ्यत दो ले अतावा सा किन तु फ्यत दो कला अफोजी कान पीरे वाइन ग्वा गो लक्का प्या पी चनो म ताउट दलो अछो ये बे ताउ पा मे लो ब्यो री रो कला अफोजी या मौदारो गो ညှို့ ငင် दो မျက်လုံး တွေ ਨੇ ជី ရှု လိုက် ပြီ မိ ဖြစ် ဆွေ ပြီ နေ နေ တော့ ताउ पा ओ मौ ये नमे बलो खो दले ब्यो पा औ लो मी रे एरी अखा मौदारो गा तु ये अमी गो ब्यो प्या लाइ ले रो कला अफोजी या खाउ ညी पी मौदारो मौदारो अटो म्यमा सान ने नमे बे चौ नमे फरा मा लो खो रे दा बे मे चौ गो बाबूजी लो बे ल्वेल्वे खो लो या मा रे लो ब्यो रे मौदारो हा कला अफोजी गो अके खे ជី ရှု ले रो इंडिया लु म्यो टियाउ ဖြစ် တော့ ले अलों भो सां पी इंग्लिश सगा ओ लंदन म्यो जी दा टियाउ के तो त्वलत स्वा ब्यो सो नाइ ले रे मौदारो हा श्वे म्यमा गाई अनाउ शि कला अफोजी ये म्यलों ण्वे ओ ची पी रो लोंग स्वा थू सान ने अट्वे तखु को ट्वे टो मी रे कला अफोजी हा अनाउ टाइ सन सन उयोपा वत सों गो वे पी भो सान सान सा सा रे गो सा ताउ नि दो ले अफोजी ये म्यलों ण्वे या म्हाइ ညो पी ले नत दो हन पान म्यो ဖြစ် पोन नि रे चनो हा अरी लो ची शु यी कला अफोजी ओ सा दु कला फोनी तबा ने टू रे लो खान सा नि मी रे एरी अछे मा चनो हा वाई अय तख्वत पी तख्वत ताउ मी दो अटो अटम उ ला रे कला अफोजी या चनो ये म्यलों ण्वे ओ सुसाइ छि पी चौको सा दु तयों ने टू रे लो ठिन नि दा ला चौक उयोपा नाइगान ड्वे मा နေခဲ့ဘူးသလိုဟိမဝနာတောထဲမှာလဲအကြကြီးနေခဲ့ဘူးတဲ့ကျုပ်ဟိမဝနာမှာစာရူးကြီးတွေစီကပညာအမျိုးမျိုးကိုသင်ယူဘူးတယ်လို့ပြောလေတော့မောင်သာတော်ကကလာအဖိုးကြီးကိုကြည့်ပြီးဘာဘူးကြီးကတော်တော်ဆုံးတာပဲဘာဘူးကြီးရဲ့ဘဝကိုအားကျလိုက်တာကျုပ်ဘဝကတော့ရေစုံမျောပါပြီဗျာလို့ဆိုကမူးမူးနဲ့သူ့ဘဝရဲ့နာကြီးကြီးကွဲဝဲကောင်းနေနောက်ကျောင်းကိုပြောပြတယ်ကလာအဖိုးကြီးဟာမောင်သာတော်ရဲ့စကားတွေကိုစေဝင်စားဟန်နဲ့နားထောင်ပြီးဒါရီယာရှောင်လွှဲလို့မရတဲ့ဝက်ကြွေးကြောင့်ဖြစ်လာတာပဲကျုပ်လည်းဝက်ကြွေးတွေအများကြီးဆက်နေရတယ်မောင်ရင်နဲ့တွေ့မှကျုပ်ရဲ့ဝက်ကြွေးတွေပြေတော့မယ်ထင်ပါလေမောင်ရင်ဟာကျုပ်ရှာနေတဲ့ကျမ်းမာတန်ဆွမ်းတဲ့လူတစ်ယောက်ပါပဲဒါနဲ့မောင်ရင်မှာအသက်အန္တရာယ်ကိုထိခိုက်လောက်တဲ့ရောဂါရှိပါသလားလို့မေးမြန်းနေကျွန်တော်ကခေါင်းခါရမ်းပြီးကျွန်တော်ရဲ့ကျမ်းမာရေသိပ်ကောင်းပါလေဘာရောဂါမှမရှိဘူးတစ်ချိန်တစ်ခါမှဖျားနာတဲ့ရေလို့လေမရှိပါဘူးလို့ပြောနေတယ်ကလာအဖိုးကြီးကခေါင်းတဆက်ဆက်ညိမ့်ပြီးတော့မောင်ရင်ဟာတမိုးရှိတဲ့ခန္ဓာကိုယ်တစ်ခုကိုပိုင်ဆိုင်ထားတာပဲဒါနဲ့မောင်ရင်ကိုကြည့်ရတာအတော်မူရင်နေပြီထင်တယ်အမူးပြေသွားအောင်နတ်တော်သာစားလိုက်အောင်လို့ဆိုကကောက်အင်းကြီးအိတ်ထဲမှာကြောက်စိမ်းပလင်းလေးတစ်လုံးကိုထုတ်ပြီးပလင်းထဲမှာအနီးရောင်အမုံလေးတွေကိုမောင်သာတော်ရဲ့ဝိုင်းခွက်ထဲကိုထည့်လိုက်တယ်မောင်သာတော်ဟာဝိုင်းခွက်ထဲကိုထည့်လိုက်တယ်အနီးရောင်အမုံလေးတွေကိုကြည့်ပြီးတော့နတ်တော်သာဟုတ်လားဘလို့အာနိသင်မျိုးရှိလို့လေလို့မေးမြန်းနေကလာအဖိုးကြီးကမောင်သာတော်ရဲ့မျက်နှာကိုလေးနက်ဟန်နဲ့ကြည့်ပြီးတော့နတ်တော်သားဆိုတာအလွန်အဖိုးတန်တဲ့ဘဝပြောင်းစေးပါမောင်ရင်ဘဝဟာအပြောင်းလဲကြီးပြောင်းလဲသွားလိမ့်မယ်ဒီစေးကိုစားပြီးရင်တည်ခြင်းကိုတောင်အောင်မြင်နိုင်တယ်လို့ပြောနေတော့မောင်သာတော်ဟာဝိုင်းအရက်ရှိန်ကြောင့်အာသွက်ရှာသွက်ဖြစ်နေပြီးတည်ခြင်းကိုတောင်အောင်မြင်နိုင်တယ်ဟုတ်လားမဖြစ်နိုင်တာဘာဘူးကြီးရဲ့တည်ခြင်းကိုအောင်နိုင်တဲ့သူလောကမှာမရှိနိုင်တာလို့ပြောလိုက်တယ်ကလာဖိုးကြီးကတက်ပြင်းချပြီးမောင်ရင်တို့ကတော့ဒီလိုပဲယူဆထားမှာပေါ့တကယ်တော့တည်တယ်ဆိုတာမရှိပါဘူးတည်ခြင်းတရားဟာဘဝတစ်ခုကတစ်ခုကိုပြောင်းလဲချိန်မှာကလကချလိုက်တဲ့သဘောပါပဲလူတွေဟာနှလုံးခုန်နေချိန်မှာအသက်ရှင်နေတယ်လို့ယုံကြည်ကြတယ်ကျုပ်ဟိမောနာမှာနေတုန်းကနှလုံးခုန်တာကိုသူတို့စိတ်တိုင်းကြထိန်းချုပ်ထားနိုင်တဲ့စာရူးကြီးတွေတွေ့ခဲ့ဖို့တယ်သူတို့နဲ့အနေကြလာတော့ကျုပ်ကိုယ်တိုင်လည်းနှလုံးကိုခုန်ဆိုရင်ခုန်နိုင်တယ်မခုံမဲရက်ဆိုရင်လည်းရက်ထားနိုင်နေ။အဲဒီလိုပြောလို့တော့မောင်သာတော်ကကလာအဖိုးကြီးကိုမယုံနိုင်ဟန်နဲ့ကြည့်လိုက်တယ်။
กล่าวพูดีอาสลับไปเจ้าก็นั่งลงคงนาเรมก้าวอาซาเองโอโยเจ้าก็กูโยลูกเจเนียมาพยองสุดท้ายเนี่ยฮิโมนาก็สารู้จีดีอาลงลูโลเจ้าลูอสวรรค์ชีจารีมองยังไม่ยองยังเจ้าเย็นนั่งลงโอแล้วเนี่ยที่ท้าสามาลูกพี่เลยมองตาเราหากล่าวพูดีปรามาเย็นนั่งลงนี่อากูแล้วเนี่ยที่กันท้าไรเจกล่าวพูดีหาเนี่ยลงไม่บีดขนาดยิ่งแต่นี่ไรจ้ะตัวเย็นนั่งลงคงดังอ่ะแต่พี่เนี่ยนี่กูตัวบี แต่ไม่อายุจะคู่หลบเชิดตัวเลยขนาดจ้ารอนั่งลงคงตันลงว่าเย็ดตันตัวนี่เดียวมองตาเราหาไม่ยองในเอาไม่อ่อนนี่เจ้กล่าวพูดีอ่ะมองตาเราเห็นอ่อนนี่เรียนยันเอาจีบีมองอีเต้อ่อนนี่เดล่ะเจ้าเย็นนั่งลงหัวตามกาวขณะกูเรียนมาเล่นปนี่เดียวตัวอู่จ้าเสียดตัวเอาลูกพี่นายเน่มองอีเจ้าเย็นแล้วก็ว่ากับตัวเป็นเจ้าแล้วเนี่ยพี่ท้าสามาลูกสูงก็ตัวเย็นแล้วก็ว่ากับทูปีเดมองตาเราหากล่าวพูดี แล้วก็เวทีเปลี่ยนโจกูพี่กันท้ายมาแต่มันนี่แค่จ่าเรียกค่ะตัวที่ดูน้องว่าแต่พี่นี่กูอยากมาเยี่ยมตัวลีดีที่เราตัวเขาน้องเยี่ยมตัวจริงอ่ะงั้นมันนี่มีจ่าเนี่ยลาเรียกค่ะมองตาเราหาไม่เอาไปมันนี่ในน้องบุหรือที่เอาเยี่ยมตัวเขาน้องหาแต่มันนี่เลยเปลี่ยนมาจริงกูเสียนิบังสีนี่ดอกกล่าวพูดีอ่ะส่วนหาเอามาค้างไม่พี่จริงกล่าวพูดีอ่ะแต่จ่าเรียกค่ะตัวเย่ส่วนพี่จริงอ่ะเยี่ยมตัวลีดี เจ้าเย่ตัวเขาหนองหัวตามกาวอาจจะชูราวเลยเช่นไหนเนี่ยเจ้าดูเสียใจเนี่ยพี่ยารีโกอันเอาใจงาลูรีน้ำมาเลยไหนมูตัวเราหายเข้าไหนเอ๊ะพี่ไม่หัวตาลีลาไหนเนี่ยอัตวีไม่หัวรอตัวเราลงมาเลยไหนมูตัวเราหาเลือดวีลีลาหมู่รีมาเบอาแต่ยาเร่เสียมีจริงจริงเลยโอมาลีจีไหนเลือดวีลีลาหมู่รีหาเลิกหาบาเบดาริโอตัวเราหน้าเลยบุน้องเนี่ยบอกเตียเราสั่งยาโอเมดาริโอพี่เนี่ยเสียบาร์เลยเนี่ยตัวเราเสียโอตัวเลยเปล่า มองยี่ยี่ชั่วขณะจะคู่ลูกพียงเลยตัวเลยเมลูพี่เลยจ้ะมองตาเราอ่ะน้ำมาเลยฮะเนี่ยยามมองเจ้าจีบีปลาลูพียงตัวมาเลยลูไม่มีอะไรเจ้กล่าวพูดีอ่ะมองตาเราเห็นยามลงหัวสู้ใส่จีบีเต่าเลยปะทุจามุสีมาบาลูเสียงอยู่ตะเกียบตัวพี่เลยเจ้มองตาเราฮะน้าตัวเราเทท่าเรื่อยก็เต่าเลยจ้ะเสียงเนี่ยมาเสียงเงี้ยเพียงเงี้ยปูเสียงตัวบีก็แค่น่าจะคู่ลูกพียงเสียงตัวตะเกียบตัวขันสายยาเลยมองตาเราเห็นเขาเนี่ยมา มองตาเราเห็นเขาเนี่ยมามูไม่ตาลูพี่จ้ะสบายกังวลเรื่องนี้สักการ์ทาร์เลยยารีกล่าวพูดีอ่ะมองตาเราเห็นจีบีน้าตัวใหญ่สว่างอ่ะมาจามีพี่รอมีมองยี่เดียวเทียบยันลูมาเทียบผู้เจ้าเองก็ไล่แค่บีรอลูสูงก้าสั่งสีสบายรู้กูอ่างาก้าขอขันบีมองตาเราเห็นกูแค่นั้นกูวันกูอยู่จุ้ยสิเดมองตาเราอ่ะเขาเนี่ยมามูไม่ได้ขันสามมือมีพี่นี่รอกล่าวพูดีเขาสั่งยาวมันยิ่งสั่งไม่ไล่ปานลาลีเด ตัวขนาดจ่าเรียกค่ะผู้ไม่มุ่งรีบตัวบีอ่างก้อนนี่ไล่ไปฉันก็มีเรื่องสิชูกินหนุ่ยก็จีชูนี่มีเดตัวสุดที่สิ่งที่เราจีเอป่าวเองจึงก็จีบีฉันเข่งอ่ะช่วยเพียงเจริญทบีอุยอบามยันเลยเสียรีมยันเลยพี่เก๋วสักก็ป่วยรีจีบ้าเก๋วงูมีเอาหนี้เดตาบิงก็ยังบูดาจีโอจีบีเสียบูดามาตีสามีเจ้ามีด้วยยาทารีตัวลานีบงูมีเอาหนี้เดกล่าวพูดที่อาจจะต้องเหยียบมือเอาจีบีรอ เสียเทมาบลูขันซานียาตะเลลูมีเมียนี่ดอมองตาเราอ่ะกังขายันบีจะโน่น้ำมาเลยในนู้จะโน่เหยียดตะตะมาแต่จริงตะขามาไม่ตีเดชี้กะเจ้าหนุ่ยก็ตีเมียนี่ตะลูไปอุบามาเอาเอาจีหนุ่ยก็จีไลย์ไอ้ยังอ่ะที่เอาเอาจีเนียมาปาชีเดชูราตีเมียนี่ยาเรลูน้ำมาเลยฮันเนี่ยพี่สูรีดอกล่าวพูดจีอ่ะตะบ่จะฮันเนี่ยชิมอปีแต่ฮันนั่นตัวเสียเอสวนพี่อาร์ปอกว่าไม่บอกว่าจะพี่พี่พี่เลยยาเราไหม ดีลูกพี่เลยตัวเองอายาเนี่ยเลี้ยงยี่ถุนนี่บุจูซาบาลูพี่เลยดอมองตาเราอ่ะน้ำมาเลยฮันเน่ปลาลูเลี้ยงยี่ถุนนี่ยามาเลยปาบูจีสก้าวน้ำมาเลยดอบูลูสูเลยอะไรอะค่ะตัวเราสีลาเรอังอาก้าฮะแค่น้อยสังโง่ยาวสีลาบีแค่น้าจีเจเรเอ็นยี่ตะลงเชียวยาวเทค่ะก็ลาพูดีอ่ะเอ็นยี่โอ้เว้นใครไหนจริงฉันสั่งว่าตะก้าวลาพูนไปดอังอาก้าฮะแค่เนี่ยโอ้มาเว้นตัวเลยเอ็นยี่ปอดีกูเอามากายเจเรค่ะเอ็นยี่รีฮะ ก็อันนี้อยู่สูบยองอยู่ยาวสีลายกล่าวพูดีอ่ะเอ็นจีจะอู้ขอบีมองตาเราอ่ะเอ็นยี่อ่ะพอได้เอ็งงูปูสาวมูสีขันเลยเลยเอ็นจีจะอู้หามองตาเราอ่ะพอได้กูข้อสาวตัวบีเอ็งแค่ตะแคงสีแต่เสียงน้องกระเดมาไอ้สักขันเลยเดมองตาเราอ่ะกระเดมาเลี้ยงยี่กล่าวพูดีนี่เสกยามาไม่ยอมเลยไหมไม่สวยพี่ยามาไอ้ยามูหลงบีพูดีเอ็งก็ยาวสีลาบงูจุดจอนี่เดดีโลจุดจอนี่
तू ये ते सब आमे माने लुयो मान लाटो ये म्यानाओ मियाओ भी टटचा को चेलांग सो खाओ लाई जे ऐरी अखाई मावे अखाने तो कलापोई योटिया वियाओ लाबे डोडा से को ठेंचो मापो माओ ये डोडा चीरे लुहा पोमो भी ओमे ये ओ चारे को चौवता को माओ ये कमान चीजा बलाउशी भी ठेंदले लो मौदारों आ कला अफोजी ओजी भी अता चाव से लाउशी में ठेने लो प्योरो कला अफोजी आ चौवता शिसा को निशी भी नाव ये अनेंगे सोई को से पीरो में माओ ये में ठेने अखुरो अया हा अंसी हरी पिने रे नाव तो माओ ये भवा मा अया याओ अता चा तौले में दिया का मा चोको अप्ये मते माने वच्वी लो वे तबो था वालो प्योरी रे अरी नाव कला अफोजी आ मौदारों ये में नागो लीने हने ची भी मने प्या मने का सा भी माओ बवा हा प्यांगले जी प्यांगले तो मा बा ठीना रो ने छाई छाई ऐ मो चाओ ऐ लाई बा बवा ते मा प्यो आउने वो चू जा बा तभी तटा का मा तगा बा बे लो प्यो लाई जे मौदारों आ ऐ खाने मा ठो तो रे कला अफो जी ये नाव चाओ नाम ले हने ची ये म्या लो नुए ली ना ना भी ऐ मो चा तो रे मौदारों ऐ या का नूरे खा अमी आयो मा उर वा दा मिया भी ललो खो ना प्यान छान भी मो बा नी रे अटान जा रे खा मा बे ललो खो ना नी प्यान ले नी ते तो भी अमो पी तो ले रे डाबे में को खाना तो खू लो खो आमे तो लो खान जा या रे मौदा रो आ गरुन छेन लो फिर ला रो सीले तो भो गरे अनी शी खो मो मा टेन था रे मीजे को शाफ हुई रे अरे खा मा बे मिमी याशी ने रे निया दी न्या हा इसा खे रे निया मा हो पे अलो खाना ची जे रे ए खाने मा याशी ने जाऊं तो या रे मौदा रो हा अकाउं जा मुया बो मा ले चा लाई पी नभू बो ला टेंगा न्या हा चों रुगे रे चों या रे गो प्यान ले पी रो सें जा ने रे लोगे रे न्या गा कला अफोजी ने बॉम्बे रेस्टोरेंट में साताओ भी अया मूलों का कला अफोजी ये एंगो लाई लागे रे ऐडी न्या का कला अफोजी पीरे न तो रासोरे अनि अमाउनी ओले वाई ये ठे ठे पी ताऊ केमीरे ऐडी ये ट्वी ताऊ पीरो मिमी ये डगोलो शेंटेंग टेंग पिका तू जा रे अम्मी आयोनी वेंयो लागे रे ऐडी अम्मी आयोनी हा मिमी अता अये ने बलोमा मती मिनाई ने अम्मी आयोनी बे पिते मौदारों हा न्या चाउनी ओ प्यान ट्वी ने टोरो थू सा ना बेलो ये यो मीरे दिलो ये यो ये मिमी तंगो मिमी प्याने चायां भी अलो ठेला टोंलो त्वाली दे बाजांले सुरो मिमी ये तंग हा पेंगो तंग हो पे अता ये जी दे अपोजी दे ये तंग प्याने दे मौदारों हा ऐडी तंगो मिमी अता हुए भी मठे में अखाने तो अपोजी दे याशी नी दलो लो ठे मी का अन्ना को ले जी लाई दे ताबे में अखाने मा मिमी दे याव ठेला शीरो ठेला टोंलो त्वाली दे मौदारों हा मिमी ये लचांग लो छोटे ये मियालाई पीरो अमले लो अठाई ये योटे बाजांगले सुरो मिमी ये लचाउनु या अता ये टोंले ने भी अपोजी दिया ये लचाउनु ले पिने दे मौदारों हा ठेले टोंलो स्वाने अनि माशी दे मलिंगो शे माये भी मिमी को मिमी चिलाई दे अरे ये खा मिमी ये पिंगो यो ये महो पे कला अपोजी ये यो ये मिया दे मौदारों हा अन ओलो नो एम मन ने हुए भी ठे मे मी पीरो मिमी को मिमी लने सही ची दे अरे ये खा एम महो पे लटवे पिने जाऊं तो या दे मौदारों हा सही लो शालो नो शिव मत फिर तो भी बलू फिर डाले नो का भा फिर लो कला अफोजी बरा मा फिर नहीं जा डाले ना शिव ने भी ला लो ये यो लाइ दो तु ये अतन हा लुंगे तो ये तम हो पे अफोजी तो ऊ ये तो अको तो अतन यो फिर नहीं रे मौदारों हा लोगे रे न्या का कला अफोजी प्यो गे रे सगाओ शिव ते ये तरी या लाइ दे मन फिर मन मऊ बवा प्यांग ले जी प्यांग ले तो लाइ में बवा ते मा प्यो बो चू जा बा मौदारों हा कला अफोई मोपे न्याने मिमी ओ लो चैन लाई चाओ ये सामी द्वारे मौदारों हा ठे डलाने मैने ओ चेंग चेंग प्यान ची लीरो मिमी ये निया मा ओ में ये यो निरे कला अफोजी ये यो यी ओ बे ट्वे यारे मिमी ये जबे ने प्यू पुई ने भी न्याने प्यान शी पे ये ने ये रे टों ये निले रे मौदारों हा अता न से जो म्या शी रे मिमी ये अता अश्वे मा ओ में ये यो तो अफोई अप्षे को यो शी द्वारो लो जा से ते जा सें द्वारे कला अफोजी ओ ले मचे मचे से ने डोदा ओले पौकोय रे कला अफोजी या तुये खाना को गो शायु गे दोले सै मा तुये पेंगो सै पे फेटे तुये खाना को हा ओमी यिन यो द्वारो खो आची ने दलो खानजा नि या रे मौदा रों हा मिमी ये तन स्वन ने खाना को यायु पे लौशा त्वाला नि रे कला अफोजी ओ मचे मचे से द्वि फे पोला रे मिमी को राय अता 20 चो म्या शि बा लिया अता 80 अफोजी तियाओ ये को खाना को यायु था या रे मिमी बवा 80 पे मीदो सखान त्वाया मी नि इम्या जी ये ने खाना को गो पाई साइन था ये मचामी मिमी अता ते सों या रो मी लो कला अफोजी या रो मिमी खाना को गो या यो भी लू लो का ये मा ने पाओ म्या स्वा सलत शिंतन नी ओमें
Kala Apoji ha, Mopi Nya Aswane, Mimi e Gokha Nao Amya Thok Dwa Jebi. Maungtaron ha Kala Apoji ne Song Dwi Khai, Lagaon Pyo Su Khe De Sakaari Go, Pian Le Tati Ya Ni De. Kala Apoji ha, Mimi e Khana Go Jebi. Maungin ha, Jou Sha Ni De Luza Miu Be, Tu Ya Tati Le Si De, Gokha Nao Le Jama Tan Swane Lu Pyo Su Khe De. Da Apin, Nadora Sura Bawa Piang Si Gwa, Di Si Sa Pi Yin, Tejin Te Ya Uta Ao Mien Nai Ne Lu Su Khe De. Kala Apoji ha Tu Go, Lu Yang Gari Laka Kuni Khe De, Jesu Te Ya Go Matau Pe, Mimi Bawa O Ye Ye Sasa, Lu Ye Jungin Khe De. Kala Apoji ha Zakari Aya, Agwa Cha Cha Chotin Chan Si Thara Phe Chang Ti Ya De. Eri Akhai Ma Ve, Maung Ta Ron Ha Mimi Ye, Lashi Bawa O Piang Le Tati Ya De. Mimi Ma, Anlo Chimya No De Ta Li Maung Mya No Si De. Tisa Pao Pya Do Sa Ni, Madri Nui Ne Lu Yau Ma La Do U Le, Apie Tan Khe Ya O Me, Mimi Ye Ata Ayue, Imiya O Me Jin Yo Ne Yino, Lu Yau Ma Ryo Ni Do Apie Tan Khe Mi Ni. Maung Ta Ro A Mimi Pa Wa O, Madri Na Lo No Do Ta Da Ji O He Yui, Pao Kwe Ni Mi De. Da Be Me E Ni Ha Jin Wun La Ro, Tu Ye Ata Ngo A Si Ghan Nui Ma Cha Nai Mu, Maung Ta Ro A Tu Ye Na Re Ma, Dong Yi A Kwe Le A Po Ji Di Yau Ye, Do Ta Da Ji O He Ni De Ata Ngo Pian Cha Ni De. Maung Ta Ro A Do Ta Da Ji, อ๋อเห็นเนี่ยมาอ๋อมอพ่อไปก็เดี๋ยวมาเลี้ยจ้าตัวลีเดงมองตาเราหาอ๋อเจ็บไปเอ้ยอาบอมาลูเล่ท่าไปบาเบ็ปเพี้ยเพี้ยแล้วสิบอกว่าอ๋ออ๋อยังสั่งยามาไปอ๋ออาตาชิเสจอบไปไหมอ๋อสิ่งก็เงี้ยเลี้ยไปสิ่งเดงอ๋อยังแล้วสิไปสั่งนี่เดงก็ขนาดอ๋อต้องช้าไปอ๋อไม่มาเนี่ยลูยามาลาดูลาลาบาบาเลสัชิลูยามีอ๋อเชื่อเนี่ยอ๋อมีทรัพย์อ๋อยังลูยามีปีรอกล้าอ๋อพูดสิจ้าวนี่เดงอ๋อยังยกขนาดอ
ตั้งเสียงเลยปีโรกล้าพูดยี่เอาไว้ปีโยจีโอพูนไล่ต่อแต่โมจีเลยอุยอบ้าอุส่งเลยอุส่งไล่ตัวยาเลยถ้าเป็นนายก็ปีโยเงี้ยลีตลอดมาซาดูจีเรียวเวลีสิเลยปีตั้งเวนางเงี้ยไปมาซาส่งเลยส่วนเนี่ยตัวสิยาเลยกล้าพูดยี่กูไรซาดูพูนี่ตบ้าพี่เลยตลอดมองตาหนูอ่ะปีโยเรสิปีสิเรียวมวยน่าชอบเลยตลอดมากระเสียนเป็นสิเป็นสาวเทมังเวียมยามยาสิจังตัวยาเลยถ้าเป็นปีโยเรมา มีกันติดตาลีโอจุยาโรพ่นจีไลยามีกันติดตาเรมาช่วยงูเล่าหัวจะได้นำยาส่วนเนี่ยช่วยเจ้าลีดคู่กับจุยาเลยอะไรช่วยเจ้าลีโอกระดีบาซาลีจะสับปะทับีกระดีบาซามากระลาซาลีทาจังหัวจุยาเลยมองตาเราหาช่วยเจ้ากับพ่นบีนั่งส่งจีโรลงจากสุวารีนั่นแต่จะมีหัวยาสีโรนักข่าวส่งบีช่วยเจ้ากับขมังกระดานไปไล่ใจมองตาเราหาอาการจะคู่โลมวยน่าชอบพ่นบีน่าไปเทมาซาลองลาโรเอกันเนี่ยสิ ข้างล่างจุดลงหัวสวยไล่ต่อแต่เอ็งลงตัวข้างล่างนั่นเป็นนั่นตัวลีเดข้าหน้าจะมาข้างหน้าก็เข้าแตนจ้าลูพูดจีไล่ต่อสิ่งที่เยาว์ฮะวิลเลมันจะเช็ดเทม่าป้าโมมีเกณฑ์เตตีพ่อยนุสาราดีกูชูสาวลาจังจุยาเลยเอเซียงอาการเนี่ยสิสบวยลีมันซาตอพยาดีกูชูเตจวนเนี่ยเป็นเสียงเปรีเดมองตาเราหามันน่าสะใจอันนี้มันยาสาวนี่เดเอเซียงกูเปล่าสงตัวเลยมีมีเย่ก็ข้างหน้าเนี่ยเปิดตาลูมีมีสงสารลูรอมีมีกูมีมี กะลาอพูจีเอ็มบูอายาเน่ย่ารงอ่ะงานเนี่ยไล่ล่าเร่เอเดซีเดตลาลูมีมีอะไรต่อสิกันอ่ะมันอ่ะโซยทับีทว่าตัวบาดเด็ดตะขิงลูพี่อะไรต่อมองตาเราหากะลาอพูจีมีมีก็แค่หน้าอุปนิสัยบีเอ็งยี่เดียมาทว่าตัวจังอุตีไล่ยาเร่มองตาเราหาสิกันอุจีปีรอตัวเล็กเทม่าบาร์บีป้าตัวเด็ดเลยลูมีมีอะไรต่อสิกันลุงเอกะไอจีตัวงูเตยสองตัวบาดเด็ดตะขิงลูพี่อะไรเด้เอริอะค่ะมองตาเราหาสิกันอุมีมองเจ้าจีปี เอเดียวพาพี่ลูกงามตีเวเองอ่ะทว่าตัวใครน่าเลยลูกมีเมียนี่รอเอเซียนลุงเอฮะมองตาเราหัวน้ำเลยฮะเนี่ยจีบีรอตะเคียนกูไรย่ารงอ่ะเอเดียลุงเอโกเองอ่ะทว่าตัวเหมือนพี่ว่าบุลูพี่อะไรเด้กะลาอพูจีปรามาฮะอากว่าจะซีเซนปีมีมีกูแค่น่าอยากอยู่กะเอ็งมาทว่าตัวจังตุยาลีเด้มองตาเราหะมีมีเลสิยาวสีนี่เด้เพราะว่ากู อาการทรงเพียงซีเซียไม่รู้ทรงเพียงไรเดแต่เจ้ามันน่าเศร้าปีสองสามเต้าปีน่าเอ็งยี่เอาแต่เอ็งกันตัวทว่าแค่ไรเดเอ็งยี่จะเอ็งลงลงจากข้างหน้าจีเจลาบีอพูดไทยแต่เนี่ยเป็นสีดุเนี่ยอันล่าเส้นท่าจังหัวจุยอะไรมองตาเราหาเอ็งยี่อันน่ะไล่หลังจีชูยิ่งก็ลาอพูดจีปรามาเนี่ยปัตตาเจเต๋อลงเศร้าชอบเพื่อผู้ทรงเพียงไรเดมองตาเราหาเอ็งกันเนี่ยสีสุภาจีมาอาจจะอันน่าทันไรเลยเดเอริอาค่ะ มองตาเราเห็นอันนี้ตัวอาจารย์เขาเสียงจริงเอ็งดีอาลืมยุติยาวยาวสีลาเลยเอ็งดูว่าสิ่งที่พี่บอกไม่ยากเลยเอ็งนี่เป็นนางสาวพี่บอกยากเลยเป็นนางสาวที่ฮะ
มองตาลงยังอันนี้อยู่ที่ตัวมูอาญาเนี่ยเช่นกับพี่อเมงชีว่าตะเคียนลูเลี้ยวเลยเดียวเลยเองเอริอาคามองตาลงอ่ะไอ้มาชีเดียร์ลูตมาอาลงงาชีก็ขอแก่ลูเดียวเลยด้อปัญหาสูงสิฮะอาคันเนี่ยมาเปลี่ยนเลยทุกข้อตัวเลยเด้ขณะจ้ารอไอ้คันเนี่ยลูเช่าอยู่วิญญาณลาบีมองตาลงยังเชื่อมั้ยสุดที่ตัวมูอาญาเนี่ยยัดจันทร์ในใจมองตาลงฮะมิมิเชื่อสิลูเรียกูเชื่อในจวงเวียนเจ้ามาชีตะเพียงยันน่าดีดีท้าบีมิโนอาล ก็นั่นเองเนี่ยเราตาวันวิวเดี๋ยวไปเดี๋ยวพี่จะสั่งลูอเมนไปเลยรอตู้เย็นเสียสิเอสิกันวิฮะจะอันอันเพียบีเดี๋ยวมีน่าเดี๋ยวจีไรจ้าเลยมองตาลงอ่ะทำแบบเฮกเอาหนุ่ยงาพี่นี่เราไม่จ้าบุลาลูพี่ไรจ้าเอสิกันเนี่ยทำมิเช่ฉันสั่งลูหาละก้อนหนุ่ยอันนี้เนี่ยเราตาวันวิวพี่ไปเลยมองตาลงหาตู้รู้ยังนั่นเองเราตีชาร์จมาตาทับีรอปัญหาสูงจีปะกดเลยไรจ้ะปัญหาสูงจีอ่ะน้ำมันเลยฮันเนี่ยจะนอนเลยพี่ไปยามมาละตะ
ปานาโซดูจี้อ่ะฉันนอนไม่รักชัวร์บ่แต่ยังงี้ปานาโซตาวินชัวร์เลยลูกพี่เลยมองตาเราฮะเอ็งสิเอ็งลูกตาไม่รู้ยังมีเนี่ยเอ็งลูกตาวินรู้ก็ตีสีบีเพื่อจ่อไม่รู้ยังนั่นไม่เนี่ยเอ็งลูกอากาศงูมีร่าจังมาเข้าพูไม่รู้อาลูงั้นเอ็งลูกจะอยู่ปอบอยู่ลูกกันนี่เรื่อยจ้ะก็เอ็งลูกตาวินรู้ก็ตีย่าสีเชียงลูกไปลูกสู้เลยจ้อปานาโซจี้ฮะมีสิมีน่าเปียตัวบีฉันนอนยังยังพี่มูบ่ตะเข็ง แต่เขียนบาลีลูมาจับเช่นนี้ได้สุราพิโอบาลูพิโอเลยมองตาลงอ่ะแล้วก็พิอาบีชีวิตสิโรที่จะเจ้าหนูพิอามาพิโอเจมูถ้าเป็นแม่สาวเต้าเนี่ยปัตตาลูพิโอเจนี่ลูสุไลโตถ้าไม่ใช่กะลาฮะเชี่ยวตัวบีโรอเมงชีวะตะเขียนลูสุไลจิงมองตาลงอ่ะถ้าไม่ใช่กะลาอุจิบีโรเจ้าที่นี่อาซาบีมีมาซาสิสิโกซาเจนี่จ้าละอาซาเต้าตัวมีมาลูเบชบาลูสุไลโตน้าท้องนี่เด็กเอ็งซีด้วยมาอยู่ในห้องเนี่ยมีลงพิวตัวจ่าเลยดิ ตัวเราฮะลองสอบภาษาเนี่ยกะลาจีปารามาเนี่ยในไทยเราตัวเรียนเพื่อจะมองตาเราเนี่ยต้องสูญจะถูกกะอันลองทุ่งเสียงนี่เลยมองตาเราฮะกะลาอภูจีปารามาเนี่ยเอ็งยี่อัจฉริยะอาการอ่อนวัยเสน่ห์ไม่ถึงเวเนลูกยามาหลาดูกูลูกจะไม่นิรันดร์อยู่เส้นทางเส้นเจนี่เลยดีลูกในไทยข้ออาศัยอยู่นี่เลยไม่มีเอกชนเอาจีบีอันลองใส่ใจจานี่นี่เลยอีเมียข้ออาชีนี่นี่เลยกูขนาดเนี่ยเอ็งเรื่องอ่ะเอ็งเปลี่ยนตัวไป ทั้งโลกเลยไม่ใช่หรอมองตาลงหาไอ้ดีจะมีอะไรตากลิ้มมองเมียนูกูอันลงตัวที่อยากแต่งตาหนีมีเดไม่มีเหตุผลเลยตัวเลยยกอยู่ตาลิ้มมองเมียนูไม่มีจะไม่ใช่เนาะตาพันในอย่างเชิงไว้กวยไปลุจุยไปใส่แต่อาจารย์จะหนีมีเดไอ้ดีจะมีอะไรเอ็งจะรู้ว่ามองตาลงอะไรมีมาอาสาสารีมีมามองหนูอยู่พิลลุจุยมือเดตาเป็นแม่ตาเอเยจีเนี่ยกูขนาดกูเป็นเซนทาร์อาสาสารีกูใส่ชีได้มาสาตาวนายมูมองตาลงหา ในยุตุยเอ็นวีอังบีโดมันในนายโนเวงกะลาดไรบ่าวคอบีโดวัสดีกายเนี่ยยังคงอยู่เร็วทว่าเคเรย์อยู่เร็วยาวเตะข้ามาไอยังอตุยส่งลินสวาเน่ตัวละเล็บประตูเร็วจีบีมีมีเอพิโอเยสิบบ่าวเขาอยู่ข้างยาบงอปโมบีนั่นมีอัตตาไม่ได้กะลาอพอจีปรามาโอเล่ปโมบีมันจีมันเชนสิ่งดีวิญญาณลายกะลาอพอจีเอโกขานาโกอาสาวิญญาณรอมีมีมาสิ่งอุสารีปีส่งลีเดมีมีบ่าวมา แล้วยูยูยาลูยาพิเศษไปสักเห็นตัวตัดทีลีมองตาลงเพราะว่าถ้าเป็นอาสาบางยาสวาปูมูฉันอาจจะว่านี่เลยถ้าเป็นไม่ฉันอาจจะว่ามูรีฮะพี่เอ็นนู่นเนี่ยเจนเราแต่มูไม่ใช่บุโรสิ่งเจมี่เลยมองตาลงหาช่วยกงเสรีโรจิโกผู้มีลูลาราจาวกะลาไรบ่าวช่วยกงเสรีโรเชียงโอมองเนี่ยใครในใจพี่โรเสรีโรจิเอชิมิโนโบโกลีลันโตเชลามยานเนี่ยแต่ละเนี่ยมองตาลงหาชิมิโนโบโกยาวโพแต่พี่เป็นน้าอยู่แต่ละยานเลยเด้ เอริยาค่ะตัวเจ้าลงตัวนี้ไม่มาเปลี่ยวจะซื้ออันน่ะแต่อุหะคิวน่าตาเห็นเลยจีบีกะลาอภูจีตาหน้าเสียเหยี่ยมีโนบูยาวผู้ข้าก็เข็กเข็ดจันนิจาริลูกพี่ลีโดจันนอชนนอไม่มาเปลี่ยวจะอุกะชิมอปีตาหน้าอีกะลาจิโอยี่กูรันตัวปีชิมีโนกูขอตัววะละกะลาจิอาผู้สังอุยอบาผู้สังชินเหยี่ยกะลาตาเทจีพี่ปงจาริลูกพี่สุไลลีโดมองตาลงฮะไม่มาเปลี่ยวเรื่องสกาวน่าทางปีเชียงตัวลีเด มองตาลงฮะเสียงมีมอดูยาวสิบปีพยายามวิบอยู่เรื่อยข้ามาเลยไม่มีเหตุผลแต่เนี่ยอุยอบาวุส่งเจ้าลู่เอ็มย่าอันอ๋อฮันเน่จีสุตัวจังตัดที่พิวมีเดมองตาลงฮะช่วยกงเสรีโดมาพิจารณาปีโดกะลาดไรบ้างกูเสียงกงเสกันประตูเก้ามองเห็นใครไรเด้เอรีนเอากะลาอภูจีปารามาเน่ด้วยส่งเกเรใส่แขนบอดระดาวเสาลันตัวปีไม่มีเหตุหนุนเนี่ยพิวมีลาเร่กูแค่นับยาวส่งเก็บบ่งูเปลี่ยนเลยตัดที่ยาลีเด้มองตาลงฮะ
ไข่มาเรื่องส่งเพื่อเช็ดคู่ชามันไล่เต้เอริส่งเพื่อเช็ดฮะมิมิเอเตสบ่าวไม่มามาเดินเวเนลูโยมาหลาดูตบ่าวว่าโลกาอีกูซาอพยพดังข้าพบเพื่อเต้มิมิเอเปียงเลตัวเร่โชคหนาวอาจจะสิเสียต้องชาบีลูโยมาเนียกูอพยพดังขยารอเม่มองตาโรฮะกะลาดไรบ่าวเอ็งอพยพเลมองเนียไข่บีลูโยมาเนียกูเลสาชีโบนิลานุโยอาจจะเนียพามันเส้นซ้ำเส้นเจนเร่นอกจากนี้มันนะมา มองตาโรฮะกะลาดไรบ่าวขอบีใครสักใครมิมิเอซาติมิโอเน่นี่ก็เด็กค่ะตัวเองชิงเขาหน้าหนึ่งยันสันลาเร่เดี๋ยวสบายไม่มาเน่ลูโยมาหลาดูรูเอ็มยันเอาเมียงบีอามูมิรูเอต้าหลังลาเร่นาจีเซจาวตัวรูปอบว่าสุลาเทียวขันซานิยาเร่ยันนี่จะเอาเชียงยาวเด็กค่ะมองตาโรเอ๋ววาสลีกาจีฮะซาติมิโอเวียวลาเร่มองตาโรฮะกะลาดไรบ่าวกูมิโอตันยาชี ตัวเองนี่ใช่มากาวอยากให้เลยเจ้กายตัวเรียกค่ะมองตาโรฮะมิมิโกรายใส่แต่งจัดที่สาวเคเรเอ็งนี่โอจีบีเชนเอ็มส่วนนี้จีเกิดยังขันสายเลยแค่นาจีเจเรก้าจีลายอยู่เจ้าเนาะอาศัยแกไม่มาเจ้าอุทวาลาบีไม่มีอะไรหรอกมองตาโรงะกูตาดงสุระดีเอ็มมาเนวาตลาลุ่มมีเลยอาศัยแกไม่มาฮะมองตาโรยมีหน้ากูน้ำมันเลยหันเนจีบีดีเอ็มกูตาโรมีชีวาบุลุบโยลีโดมองตาโรฮะ มิมิเอ็งยี่มามิมิเอ็งเนี่ยมันสีโรจังตียาโรเช่นเอ็มมาหน้าเจนตัวลีเดมองตาโรงะเอ็งเจไม่มาโอ้มิเอ็งเชิงโอเตเดชาชาตัวมีจีวะตัวเราเอ๋อจะว่าจะเจ้าลากเหรอบาลูพี่เอ๋อเอริอาค่ะเอ็งเจไม่มาหาเอ็มเอาเปลี่ยนทัวตัวลีเดขณะจาโรเอ็งเจไม่มาเปลี่ยนยาลาบีมามาเลียเอ็มเอาจ้าบาลีเชิงลูพี่เอ๋อมองตาโรงะเอ็งยี่เอ็งแกเนี่ยก็วิ่งเอาตัวลีโดสนิทพี่ตัวมาเจนเวเนตุยาเร่มองตาโรงะติดสามเอ๋อ ไม่มาเยี่ยมยันเอาชีพีโร่มาชี้เจงเอวยดานาขันสายาเร่เจสุดที่เอามาเท่าทาร์เวแต่นายาก็อโลโก้ไล่เจไม่มาโอจีนยงชาลาลีเร่มาเดินเวฮะอุยอบ้าวุสงอาเทน่าวุสินทารีมองตาโรงโอจีบีกูตาโรงสุระจะมาเยี่ยยกจ้าบาชิลงเอเนตลาจอลากะใครตัวยังวังยองกันเนกวยลงตัวบาริชิจะมาเยี่ยเจ้าอุบ้าเจ้าจุยจินยาลาเลลูมีเนี่ยเนเอริอาค่ะมองตาโรงะ จำนวนมองตาโรงเงียบพากันเงียดเงียบจิ้มพิเคบุบารีเงียดเงียดร้องมองตาโรงเงียบพากันอ่ะจะว่าแต่ก็เก่งเก่งบุตรแต่จังเจ้าพี่ละก็ยามาพี่โอยาวเจ้าเจสุพิจิโนบ้าอะคุณรู้มองตาโรงกูไรตีส่งตัวมีสุรอเสียมกังเสียพี่เนบีตาเน่มองตาโรงเงียบเอากูพิโลท้าบาดลาลูมีเนี่ยไรดอมาเดินเวียมยันหน้าพี่ยันตัวพี่ดอจะมารูพยาบุคยิ่งถอยเงี้ยแกโยกันเนี่ยตีส่งตัวเรสุรอตีตีชาชามาแต่จูไล่ยาบาบุจำนวนเนี่ยตาลีดาว แกโยกับพี่อ่ะลูกเอามันให้พี่แกยาวอะไรลูกพี่เลยมองตาโรงหามิมิโก้ทำยังไงล่ะมาเยี่ยสัสสะพี่ท้าแกเลยไม่มาโยโก้มองดียองชาจวัจีบีมองตาโรงเหี้ยตาลีสุราเป้มาเลยจีบีอาศัยลูกสุไลดอมาเดินเวฮะเอ้ยอะไรมากุยกุยลีเอ็บโยนี่เลยตาพี่ตัวเขาสั่งลาลีเลยมองตาโรงหาเชื่อเนี่ยไงด้วยเป็นลีตัวเด็กเลี้ยวจีบีโร่เชื่อเนี่ยมันสูงเนี่ยตัวลีเลยมองตาโรงหาเขาเลี้ยงเหี้ยจีบีเขาเลี้ยตัวเราเป็นเนาะ กวนลงตัวเรียกพี่อุลวันจ้าลวนอาจารย์นี่ละเทนี่ลูกพี่รอมาเทนี่เอ็มยันน่ะพี่ยันตัวเรียกทับไปไหมมาเทนี่ฮะมองตาโรงเงี้ยเจ้าว่าฉันน่ะหงูใช่สามีรอตัวมาฮะเลี้ยงเจ้าตีส่งตัวไปแล้วเราจะคู่กูยามไม่พี่นี่จังมองตาโรมาสิว่าอีหลงอันนี้เนี่ยเลยไม่แม่ยายามาเจ้าสิจังพ่อหนุ่ยพี่สูเลยเอริกามองตาโรงะมองตาโรงเงี้ยพากันฮะมิมิเอเจสุเชนเลยพี่จ้ะยามาพี่อุยาวจ้ะมองตาโรมีตาสูเจสุเสฉันยังพี่ก้า อาจจะยูสังลาเรสิ่งที่สิ่งเจ้ามาเดินเวอไปเลยเดมาเดินเวฮะมองตาโรงกันไปเรสิ่งที่สิ่งเจ้ากูต้องยินดีและดูในแข้งอยู่เลยบีแล้วว่าสกันนี่เดียมยาลมยานีเจสุดเดียวเจนี่ข้าข้าพิจารณ์ไปดูมองตาโรงะตาลีมองยานุกูไปผ่านนั้นเช่าเลยบีคลีโอชิมยานุโรมาจากคณะลายเอาจีสุมาพิจารณ์อุปยกเลยมองตาโรงะคลีโออาปาเตียไปผ่านนั้นเช่าค่ะมาเดินเวก็นุสเซบีเองานี่เดียนลาเกเลยมาเดินเวอันนี้มา ลูกยังมาลาดูมาดูยาวลาดูฮะมิมิเอซีเซ่สันสะดุยโอเล่เล่เอาโชว์นี่วงจารีมองตาโรงหาตู้เย็นตาลีมองยันโนเย็นยันเอาตาแต่เชิงลมเงียวนี่ปีอภิรูมาจามีอัตุดูนี่เอาโจซาบ้าเมลุใส่ดุยงาเจวิกระดิบไปเลยเดมาเดนเวฮะมองตาโรงเปลี่ยนตัวเรียกมาและสั่งอภิยาชีเร่ใส่ดิเซนเซาวันตาอายาจีชูปีจีจามาเอาใส่ดิเซนเซาจีอาราตัวจำโบจีบอมเมกะลาจีฮะที่เราอภูตันเนี่ยใส่หนุ่ย และสองปีในหมดเท่าอย่างนอตัวเราฉันตาบงเลยยาเลยงาโรเองงูน่ามาจามาจาลาองเมย์เดดิลูจิโอมุยามายาตงปี
ชาติมีอาชีวอยู่ยามไหมงาโร่สังกอลูชมอยากทำเวลุตุยโตยินปีติพี่นี่เลยอะไรเนี่ยลาดูเปียงยาวสีลาเรค่ะมาเดินหน่วยก็กล้าอภูจิตเอาอยากลาบีสิ่งที่สิ่งเราลักษณะพี่ไปตัวจังก็เปลี่ยนเลยโร่ลาดูว่าสิ่งที่สิ่งเราโก้ขึ้นมาตะคุจิ้งวุ้นเสียงจ้าตาเลยโร่มาเดินหน่วยก็กูโร่สิ่งอย่างเดียวมีพี่นี่เลยลูกยามาลาดูว่า เซนเดอร์ยี่แต่โม่ยี่สามีโร่ที่มาหน่วยก็ลาอภูจีนอกจากยาวลายตัวใจลบีเตียงตาปองลูกพี่อะไรเจ๊เอริอาคามาเดินหน่วยก็นักขันสูบีโร่ตัวใจไล่บีเตียงปองลูกก็ลาอภูจีอาจจะมาหัวใจตัวเองเสียบลูกลงมาเลยลูกไม่มีอะไรเลยโร่ลาดูอาจีโมบีเจ้าต้องสูเรตแต่โม่กูไปอยู่ในเนื้อส่วนเจ้าไม่มาเอาขมยาเลยเทไล่เมลูกพี่อะไรเมลูสูไล่เจ๊มาเดินหน่วยฮะลูกยามาลาดูยี่สก้าเจ้ามาเจ้ามาเชิญพี่ตัวบี เช่นตัวเราเป็นสมมติเช่นหาเป็นสัญญาอย่างก็ไม่ได้ช่างสามเอ็งรู้ไว้รู้เปล่าเลยเลยแล้วตัวที่บอกจะหาในชีโมบีง่ามีไหมเออลูกสาวเราก็ลาพูดจีมาพิสิในน้ำตีจารุบากว่ารูปย่อเลยเลยอะไรเช่นงั้นสาวมองตาเราหาไม่เจอหนุ่ยทั้งงูมาจากขนาดล้าเลยไปแต่โมจีเลยแล้วเวียดนามยุ่งยุ่งกูแล้วสังเปรีเลยเหรอแล้วว่ายังไม่จีเลยไม่เจอหนุ่ยฮะมองตาเราหัวตัวจะอีจานเลยมองตาเราหาเอ็งงูยาวใจ ตาลีมองเมียนูอยู่อย่างเจ้าหน้าสวนในศาสนาเมียนูหาตัวสกับพี่เรือลูกตัวลูกมองตาเราหัวอารมณ์เข้มงวดด้วยตาจังตัวใหญ่เลยไม่เจอหน่วยฮะก็ลาอภูจีตาพี่ตัวก็อารมณ์เข้มงวดนู่นเลยลูกอธิยาวนี่เลยตาจังมองเมียนูผันพี่ก็ลาอภูจีเท่ามาชาติมีอาชีวอยู่ไม่รู้ส่งพี่อะไรเจ้ตัวมาหาลูกล้อว่าจีดูพี่จ้ะก็ลาอภูจีเท่ามาฉันน่ารีโกย่าไม่สวยตัวมาเหยาะก็แค่น่ากูเป็นพี่อันไหนดูพี่เจ้แต่นี่มา มองตาเราเหี้ยวสลีกาจีฮะมาเดินหน่วยเองเชี่ยวโชคดีเอ็ดทุยเอ็ดลาลีโร่มาเดินหน่วยฮะเอ็กแค่เนโก้ก็มาขนาดเว็บบีมีมีโก้มีมีลาป้าอุ่นเพียงเสียงมองมันเลยเดอเอริเอชิมามองตาเราหาเชื่อเว้นเนโก้วิ่งเอาลาบีเขานั้นเชี่ยวมาสุดท้ายตัวอวุอาสาเรือเสียงบีไทยนี่เดมองเมียนูโก้ตุยยาเลยมองตาเราหาตาเพียตุยยี่ยงเหตุตัวอวุอายาวจีบีเสียงมาเก่งเพียตัวบีตาเพียตุยยี่ปะคงอุปบีตาป้าเพียโลไม่นี่ลาเล นี่มาเก่งลูลาลูไม่เมียนี่รอมองเมียนัวเมียนาลีไม่ปีตาเช้าหนุ่ยยังสู้ลูเลี้ยเจ้าเนี่ยมันนานนี่เด้อาซาดังสาลูไม่อยากบูลูพี่เลยมองตาเราหาแต่จะมีอาชีอะไรตาลี่เอวีดนาเจ้าเสียมาเก่งเพียตัวปีตาอูไม่มีอาเสียเวเน่มาพี่อาปีบูลาเสียเลยมาได้บูลาลูไม่เมียนี่มองเมียนัวเก่งขายันปีไม่มีอูช่างสู้เลยอาจังพี่รอเน้นแต่โชคดีเก่งอาเชิงพี่ช่างสู้ไล่เชิงเจ้าไล่พี่อะไรน่าไล่พี่นี่ได้ไปเลย เนี่ยพี่น่าไล่ตัวอีกก้าวไม่รู้เปลี่ยวเลยรู้เปลี่ยวไปทะเลเงี้ยมีเราเนี่ยมาเนี่ยยืดวิววิวลาเลยมองตาเราหาสนิทพี่ตัวใหญ่จังว่าไม่สกัดจังรอตะบงท่าตัวปีตะเข้าขาดีไม่มาต้องสู้ท่าไปตาอเมียตาผมมาเชื่อผู้ลาลูไม่เมียเนี่ยมองเมียนัวเมียนานยุ่งเงี้ยส่วนนี้เพื่อนสีร้องอารมณ์เชื่อปารีอะคือเราอุลาโตสู้เลยลูจีเนี่ยไปอะจูเนี่ยพี่ตาผมมาเชื่อตัวบุลูเปลี่ยวเลยรอมองตาเราหาตาพี่ตัวก็ยุ่งหนาแต่ล้อ
ตาช่างสุดาวผู้บริจิตรบาร์เรตาช่างสุดาวผู้บริจิตรเสียงเวงขอบีเปียงกูเป็นแม่น้องลูกสุกากะลิงเหงาเช่นนี้มาทักเก็บเสียงเวงเป็นหมูมีเรือทักเขยอะไรเช่นมามาเดินเวหามยันนาตะคุโลโลเมนสวาเชต้าบีอาการเปียงกูทัวร์ลารีอะไรเอกาเช่นเช่นมามองตาลงเอกาวมาดูยารอมีมองเจ้าบีเจนยิ่งเขยขณะอาจารย์มามองตาลงอากาศเสียงเวงยิ่งเป็นบีเอ็งอุปยันยาวลารีมองตาลงหากาศเสียงเวงยิ่งเป็นบี เองอุปยันยาวลารีมองตาลงหากาศเสียงเวงยิ่งเป็นบีเอ็งอุปยันยาวลารีมองตาลงหากาศเสียงเวงยิ่งเป็นบีเอ็งเนื้อหัววิ่งลาบีมองเมียนูนี่มาเกาะเช่นนี้รอเสียงเวงเป็นหลังจากเดียวเลยรอมาเดินเวียมยันนาเปียตัวบีอาหน้าเสียกูยี่จะมาเลตาลีช่างสูนี่รู้ยามาสีไต่ทารีที่นี่มาตาตายเสียงเวงยิ่งเป็นหมูซีเซียนทารีสิอะไรรู้เปล่าเลยมองตาลงหายอมมาเกาะเจ๊ไม่มาหัวบ่มวยยองชาตัวลีเลยมองตาลงหากาศเสียงเวงยิ่งเวจีมันมองเราเป็นบีกาลีจะมาอีกเกาะเน
ဒီနေ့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 ဒ
ཁེ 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 အကိုကြီးရဲ့စီစဉ်တွေကိုဘယ်သူအတွက်ထားခဲ့မှာလဲလို့မေးမြန်းလိုက်တယ်။မောင်သားတော်ကခေါင်းခါရမ်းပြီးဒီကိစ္စကိုအကိုကြီးတစ်ခါမှမစဉ်းစားဘူးကွ။ဟုတ်တယ်နော်။အကိုကြီးအသက်အရွယ်ကလည်းတော်တော်ရလာပြီဆိုတော့တနေ့နေ့မှစီစဉ်တွေကိုဘယ်သူအတွက်များပေးခဲ့ရမလဲလို့ရေရွနေလေတော့မတ်တင်တွင်ဟာလောဘစောကပ်ပြီးမျက်လုံးတွေအယောင်တစ်ဖက်ဖက်တောက်ပါလာတယ်။ကလာဖိုးကြီးကိုမိမိအပိုင်တင်းသွင်းထားန
ตาเราไม่ทาร์เลยคุยจีฮะเราเองเนี่ยทว่าลาบีมองตาเราหัวเฮาเนี่ยมองตาเราหาคุยจีเอท้าอุติโรคุยจีเอเล็บเป็นเอาตัวและเนี่ยยินตาสวาปวดตาไปเลยโตคุยจีฮะมองตาเราหัวยินดีเข้มหันจ่าเลยมาเดินเรือหาไอ้ดีมีเงินเงินจีวิอันอ๋อตัวบีเฮ้ดีคุยจีฮะไอ้ยังน้องอ่ะลูกจริงส่วนยังเป็ดโตมาอากาศขนาดมาเข้าผู้ลูกจริงมาเปลี่ยนเนี่ยไอ้มาอันยังเว้นทว่านี่เลยกูลาดูส่วนยังไม่ใกล้ผู้จูซานี่ราลูกเปลี่ยนนี่โต มองตาเราอ่ะไม่ตีน้ำอะไรฮะเนี่ยเฮ้กูลาดูสูระประตูเลยลูกมีเลยมาเดินเวียมาลงมาเล็บพี่ฮะเนี่ยจีบีโดจะมาอยากจะมาตีมียาไอ้มาไปอัดดูในปีกุญย์เล่ากันไปเลยลูกยงเตี้ยวปะอะคือเราอยากจะตีบีโดตีมาจะมาเนี่ยอัดดูในบ่มาเต้นโตรานี่สันสะเทียไอ้มาตัวนี้บาร์เลยทีนี้เข้ามาเราไม่มาเลยเองเดี๋ยวไปเตะเขาเทนี่มาโตกะจ้าราเชนลูกสูไลโดมองตาเราอ่ะไม่ยอมเย็นยันเอามาจีบีมาเดินเวียฮะเองเดี๋ยวไปเตะเขาเทนี่ไม่มาเ
ลูกจีรีสกับพี่นี่ละน้าทำมันนี่ทว่าตัวจันลูกมองนี่เท่าไรดอกมองยันโนลี่ฮะยันนั่งเงี้ยลี่เนี่ยอันนี้มาทว่าขวาตัวลี่เลยมาเดินเวฮะมองตาโรนี่เดี๋ยวเธออดูสีเดียข้ามาเอ็งจีรีมาสีดอกอากูยี่โอมีอาโอมีอากูยี่มาสันนี่ไม่ยอมมาสีบุลังยันลูกมีมีอะไรดอกมองตาโรงอ่ะไม่ยอมเย่ใส่ตัวงูเผาตัวงูมีอะไรบีสันนี่สาวน่ะเส้นนี่จะเล่าสีบาบีลูกพี่อะไรเจ้มาเดินเวฮะมองตาโรนี่อันนี้กู พ่อโมตุกะลาบีจะมารู้นี่ยากาโรบ่าวตัวเรื่องพี่นี่บีบอสิตาบีเม่อากูจี้อายุจ้าตาเล็บพี่ภาษาอังกฤษจีจีเดชันตาเลสูโรไอ้น้องตะคุตีทาวเมสูรีรวยรวยลีบะจะมาอารมณ์ไม่มาตาเล็บพี่ซีเจอุซากาเล่แม่เมียยามสิกะลีเดียวอเมมอสูมาสูโรไอ้น้องตะคุเปียนตีทาวโมมารวยบาบุเชนโลสูไลโตมองตาโรอ่ะมาเทนเวอใส่เทียนิจูมองโดเล่ใส่ตัวราจีเดตูเนสูยพี่นายบาร์เล มองเมียนัวเลยเชื่อเสียอารมณ์เก่าเนี่ยคลีลีไปตัวมันเชื่อใจตัวมันใช่ไหนมาบูรุษพี่อะไรต่อมาเดินเวียมองตาโรงอ่ะได้เป็นป้าบ้าจีบีอากูจีลูกคลีเชื่อใจตัวเราเก่านี่สวยเนาะเฮาด่าบอสิงด่าไปแม่ที่นี่เกี่ยวจารุยาอเมริกาลูจิมบีคลีอันนู้นอาจจะเอาขันยันมาเฮาพูดลูกพี่อะไรเจ้มองตาโรงอ่ะไม่ยอมเลยลูกสาวน่าอุติสิทธิ์เพียงเจ้าก็รอมองเมียนัวลูกเชื่อเสียเก่าเนี่ยคลีมีส่วนยังจะยอมมาพี่เนี่ยเสียส่วนยังต้องเข้าม
soin, aku ima inang piu seku mesi bulalu, tito mimian lai deh, mau taronga, mati mata angu cebi, seku lo si bari, tapi me cewa ada ajuane, tento deh tu saya meli, cewa tu sebi miu lupu suro, ada ajuane ngelong yang le mepsepu, cewa anu ada kanai mama hopu lo, solai do mati nuga, tapi jahan le kau nyi bi, hota bosin, data, aku dia belu ada ajuane miu, lo jenale. Jemaah juga bisa bermelilu biola lede. Mau darong amat enwe, kau kena uji bi. Matenwe lawu ye adoba bi. Atat tay birong elo ye. Asem apa itu? Jin le asem apa ibu lelu biola itu. Matenwe ada baca hane. Kau kau kiki si mola itu. Ari akai mabe. Ensi chanda gawa ma. Luyo ma lado yosi lali do. Chanda wanda gawa pun bi. Matenwe ha. Ensi ma lado yami jang tiara kama. Mau darong ani ma mati mata kualai bi. Sosoronga, aku iu piu piare cuma yaca ye luyo, kau lado sura tu berpasien lo piu lai ting. Eri nau mati nwe ha, mau darone luyo mah lado, mesap pire. Lado ha mau darone anisi, tengau mah tengai bi, mau darone mianau, mati mata agak kene de. Mau daro ha luyo mah lado cipiro, doa apsilon bi,
ထိုင်ရာကထပြီးထိုးကျိတ်ချင်းစိတ်တွေပင်ဖြစ်ပေါ်နေတယ်။လာတော့အခြေစုတရားကိုမထောက်ထားပဲမိမိတို့ဓမြတွေလက်မှာရဲရဲဆက်ဆက်ထားရခဲ့တယ်။ဒါအပြင်မိမိရဲ့ဇနီးမယားကိုပင်ကြာခိုးပြီးတင်ပိုက်ခဲ့သူဖြစ်တဲ့လာတော့ဟာမောင်သားတို့နဲ့မတ်တင်တွေရဲ့ရှင်နေကျွမ်းဝင်မှုတွေကိုမသိမသာအကဲခံနေတယ်။မတ်တင်တွေဟာလူယုံမှလာတော့နေဤစွန်းနေမှုကိုမောင်သားတို့မသိအောင်ခက်စိမ့်စိမ့်ဆက်ဆံ
sobi, lagang nugu nusabi biangere, mandarong ka, takwa tuaria kama, la dua matinwe anima, wentang lai biro, kala apoji shima, nuya, go balo sasan lai dale, dikesao go longa machina pulo so lai do, matinwe a la dua jiwe nakan suga, ji, shiha jamao, kala apoine da towen toni dala, dilujia shuirwen yi ishi, tuma shidamia bia siwego, jamaga chu yu wo juzani da, ตัวลูโรเนเน่ป้าป้าไล่ยามาบ่ชิงจะมาลูไม่มากะตัวลูมาแต่มาส่วนเนี่ยโอจีโอมาจิโอลักขามามาละเช่นเลยจะมาอาจารย์ตีตาเนี่ยจะมากะเช่นลูเช่นโอกากะแล้วมาทัวร์วันเนี่ยเจ้าจ้าปีตาเนี่ยลูโกมาชิดตาเช่นลูลูโยมาลาดูอาจารย์พี่สุไลลีโรลาดูว่ามาเจมันเนี่ยพี่เนี่ยเสียด้วยพี่ยอดตัวปีตาบ่จะหันเนี่ยจีโมกะก้ามาบีบะตาจังเลยขมยาเอลูไลอาจารย์สาวมูสันสักการ์นี่ที่เองอุทัลลาเกล้าบะ ทีนี้เนี่ยเจ้าที่เอามาไว้เอเมลูสูไลต์ต่อมาเดินเวียนตัวเจ้าหันเนี่ยเขาหนีไปจะมาเลเซียหรือยูนิราชินเอซีซีมันยาราจ้าบีทีนี้เนี่ยเราจะมาดูสนามเปียบีเอซีริโอเชื่อตัวเจ้าตรงลงเลยนวลหนูเพียงใครทำเอลูเปียวไลต์ต่อเลยทีลูเนี่ยมองตาลงหาสนิทเพื่อตัวทางออกมาจากคณะตัวเลยมีมีเอตาลีมองเมียนูเย่จะมาอยู่กับยูสายาเลยมองเมียนูหาพากันเพื่อตัวเย่กับยูจะใส่เสื้อกูตาเป็นมูจัง แต่พี่เป็นเนี่ยเปลี่ยนเลยจะมาว่าผิวลายเลยมองเมียนูเลียตัวยาสกัดเปลี่ยนเลยด่าลามาตีมองตาลงหัวทุบเป็นเช็คเห็นเมียนูลายเลยมองตาลงหาไม่เต้นเวียกวยามาตาลีโอตะยูตะยานั้นใช่ปีพ่อพ่อจีโอเชิดตาลาลูมีเมียนเลยด้วยมองเมียนูว่าเขาหนีปีพ่อพ่อจีโอจียาลาป้าพี่ลูเลยมาตีวแต่พี่ตาพี่เนี่ยจูลาตาลูไว้ลูเปลี่ยนเลยด้วยมองตาลงหาเย็นเนี่ยมาไล่พ่อปีโรเมียยืดวิสิจาลาเลยมองตาลงหาเมียนูเย็บข้องหัวพ่อปี พ่อพ่อจีเนี่ยจู่ๆในเจนตลาดเราไม่เนียนเลยหรอมองเมียนัวเขาหนีไปพ่อพ่อจีเนี่ยในเจนอาบอกไม่มีเนี่ยนิยาระอันนี้นั่นสูบบุหรี่นิยาระอุลาตัวอะไรตาโอขนาดขนาดใหญ่ใจที่ลูจีตาโออันนี้อันไหนเจนอาเวลูใจเนี่ยมองตาลงหาตาเพื่อตัวยังใจจ้ามูจังรอตาโอเป่ากล้วยตัวปีตาเข้าขาดีกว่าเนี่ยงั้นตาโอยายาสาสายใจในยาตลาดด้วยจ่าที่ตาเป่ากวาดลูจงวันเลยหรอมองเมียนัวน้ำมันเลยหันเนี่ยจีเลยเอรีเชงอาซาลู มองตาลงเหยียกเลยจ้าเชจินใจด้วยโปรโมโตลาเลยแต่ในมาจะนี้เพื่อตัวเองมั้งยังงมโยผิวยาวเด็กค่ะยังงมโยสีเช่นนี้มามีหลังมือผิวบ๊อบบี้ไอ้ป้าวันเจียมามีแต่การีเยาว์ในจังหวัดจุฬาเลยก็ลาอพอดีเอ็งนี้มีหลังหน้ามาเข้าไปเอ็งนี้เอ็งเอาสิเอเซกันเวนิทายเนี่ยสาวเงี้ยเลยหลังจวนหน้าเลยเพื่อใจมองตาลงหาที่รู้มีหลังมือจังมีแต่ฐานะมาไอ้ยาสีรวยก็เลิศทุบีอ่ะมือตึงเงี้ยเอาเลยยาเลยก็ลงนี้เขี้ยเพื่อจ่อมีแต่ไอ้
ยังงูมีมาเยาะเบาเมียสาวเชิงกงลงเขเร่มองตาเราหาเอมิลองเนี่ยกิสาวพี่เชนนี่เสียมาตาลีมองเมียโน่อัตุตัดดิยานี่เลยเดตัวพี่ตาหน้ารีพี่เชนปีน้องเนี่ยมาสันนี่พี่ตู่มาเต้นเวทังงูตัวโบจังสีเร่ดีโลจังสีนี่เสียมาบีมองตาเราเองงูตันจูซาจะส่งยาวสีลาเร่เอรีตันจูซาวพับบีมองตาเราหาลองปูเป็นตอกายาวบีไรบ้าโอเคยี่ทั่วโบพี่เชนไข่เน่ตันจูซาเร่มา มองตาเราหาตันดีกองขยี้สักแค่รอยันนี่จังเฉยมาไม่มีเอ็งโง่ยาวลาเร่เอ็งโง่ยาวเด็กขามาเอ็งงั้นเนี่ยมากระลาเสียวิญญาณตุยอาเปเสียวิญญาณมองตาเราโง่เนี่ยเนี่ยค่ะไม่มีมาตั้งไหนดอกจังข้างหัวอัตตาขายันพี่อะไรเด้มองตาเราหากระเดมมาเลี้ยงนี่เด้ขลิ้งเอวจีวิสิลูกชาสวนิปลุกพี่ตาเลยป้าจังดีลูกพี่ตัวยาลาเลลูไม่มีอะไรดอกมาเดินเวก้ายันน่ามาตามยานเน อากูยิ้มหน้าตาจ้าวิสุรอขณะขณะเชื่อมีทรัพย์เหรอจะมากะอากูจีลาโรมาบาสบีช่อช่อคอยาเลยทับไปไม่ลงเกเรเจก้าจะมามาตีโรเชื่อมีงาอกของมามาตัวทั้งสองเลยตู้สองเลยเฉยมามูรีอาจจะเชิงลงชวนในเกเรถ้าจังอาศัยไอ้ปะปีพี่ตัวยาดาบาเบกะเลียกูข้าอันเนเรเชิงสุรออากูรู้พี่ตัวดาบาลูกเยอะเลยมาตาลงหายเนี่ยมา
along pulau ni bi, ayah bawa ma angin piatu zane, leliau ni dek kelirian lagu sokai bi, pobo yau la bilai, tanya pobo yau la bilu tido piatu ka, kelirian ham ni long cang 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 ni, mangtarong oci de, mangtarong ah, pobo yau la bi, tanya yang om yuji ma show le zame, ni kau ni no ta, ari lu dek dek piatu de, tapi me kau asau yau ni dek kelirian ha, mangtarong ye lagu, tu ye la cang kelirian ni, sokai ni ni ta zane. Ata chua dwa li di. Mao ta rong a kali nghe u. Ta. Ta. Ta lu. A jeng jeng o hi yin. Hama sao nai me miya lo ne ma. Miya yu li li si cha la li. Ma di nui haan jine lui vi mui ya di. Ta phi tu ti song dwa do li. Mao ta rong lao dong wa ni zi gui jin phi po ma ya vi. Miya wo ma su ni di miya yi go a ta to bi. A ka ni ga chua dwa li. Mao ta rong a kali u pa bi. A phi a phi ba ta ye. A phi a phi ba. Apa yang saya sungguh sangat lakai, ngadali di lupa mama hubu lupa ini, sih kau lupa tak kanzan ni ari, hari nak mangsa orang, mangsa nuli ye nak sungguh iko, agak sungguh piang sih sih begi le, mangsa orang ni kali ye, tak apa dosa sih orang mati le, luyu mana doa siapa nak kisah ma, agak sungguh sih sih ni de, mangsa orang o, awak hanya cium ni de, mangsa orang ye kaya ma, mati nuli kopi, kalau apa jiu jia la, demi uik kanzan ya le. Hukang li sa panna ma, tu lo ni bonga tu ta cha ni ra be lu piore. Ma te nwe ka, ta bo cha hane si mo pi. Hau te, apu ji a kali o toro che pong cha re. Kali ti dwara cha maru atwa, ngui wun bong pei dwara be lu piore to. Lu yo ma la dua ma te nwe ye pa kong o pa pi. Kali ma si to bi me, ma te nwe a la a pa ne. Kala apu ji o piu za lu cha di de. Kala apu ji si a, a gong chu yu bi do lu piore de. Ma te nwe a si mo pi. ที่ลูกที่หัวเขาไม่เจ้าช่วยอยู่ปีมาการทบทวนเลยไหมแต่การนี้ก็ลาผู้ที่หัวเส้นลูกนี่เราไม่เล่นในมาบุลูกเปล่าเลยจ้ะลาดูหาด้าฮานี่ชีมอะไรจ้ะตัวดูหาลัดตลอดแต่สองนี่เรามองยันหัวดำไม่ยอมไปเอ็งยันนี่ก็วิ่งเอาตัวเลยจ้ะไอ้เรื่องเช่นมามองตาเราอ่ะเอ็งยี่อปอร์เรสีเอ็งยันจะกันอันนี้มาเอ็งเจนน่ะอุปยอดสกาวน่าทั้งปีตาลีมองยันหัวจ้ะเส้นทุ่มมันนับเช่นนี้เลยเอ็งเจนน่ะอุปนัดตัวก้า มองเมียนูเลียมาเตะเตะไม่เตะไรยาเลยเหรองาเราคลีอาจารย์ตุ้ยมีสิ่งมากมู่เอรีเนียลาดูสูเลตนาอยู่จี้อาคลีโออาจารย์มาสิอาจารย์สาบีใช่ดอคลีอาแชมป์ยี่ทวีคลาอาผู้จี้โอสาวนี่ตระเลือบยอดีดอจะเอ็นซีจะอู้กาเอรีเนียตนาอยู่จี้ลาโลงาเราเอ็นซีรีโกตระเนกงอพยพทวันเลขายเนตาจังคลีอามาพิเศษไม่พิจารณาบ่งาเราเนี่ยนี่จังเอ็นพยานลาโรมวยเดียมาใครใครต้องเช่นนี่เด็กคลีโอตุยาราบี กะเลียรอตนาอยู่ลาดูใหญ่ลูกกะลาอภูจิโอทวดมีอันใดเรื่องลูกพี่สุนีเดมองตาเราหาเอ็นเซนเฮียวเย่สกาวรีโอน่าทั้งปีมองเมียนูกะเลียวกิยูน่าตั้งลองตะเพียงเมียลองอสงมาเมียยูรีสีจ้าลาริงสนิพี่ตัวเนตสบ่าวลาดูอาจีลองตะเพียงลาดีโอเจเจบ้าองสาวขาเมนโตเนียโกงาเมียนซงอพยพจากข้าเมฮีทำไมว่าองสาท้าวีรอลูกจงวารีมองเมียนูตีสงปีรอมองตาเราหาตีสบ่าวสนีเน ลูกยังมาลาดูสักเห็นอาจจะปมอยู่มองเกิดอะไรตัวเราหอบเจริญขับหอบยิ้มใจเนี่ยปมอยู่นี่สัวปังเต็งสักสันเนี่ยมาเดินเวนี่ทายาเองดูเลยแต่เป็นเรื่องนักเข้ามีอย่างอ่อนตัวเลยแต่เนี่ยมองตาเราเนี่ยการที่ฉันเชื่อยาวเด็กขามาฉันสังเกตเขาคุยตีกันงูจวนเนี่ยสวยไปอยู่สองลาลีดอมองตาเราหาตัวเย่คุยจิ๋วใส่มากองพี่ตัวเลยคุยเย่ไปมาแล้วเนี่ยทุ่งทารีแต่ยังจะคุยกับตัวยาตะเพียงปมอยู่ใส่มากองพี่ตัวเลยมองตาเราหา เอ็งอ่ะบอกได้ไหมมาเรียนวิวคุยติดสมุนเนี่ยพัฒนาไปมีเมียนี่เราไม่เรียนวิวอ่ะยี่มันชี้ฮันเนี่ยกูลาดูเย่ละเช้าบอกคุยอะไรคุยไปกูลาดูมีนายเฮาหนีเลยทีนี้เรากูลาดูอ่ะสิ่งก็มาที่ไหนหนอไปเราเองเนี่ยมาชี้นี่เลยคุยอ่ะเป็นงานนี่แล้วเนี่ยทุ่ดแต่เดลี่ที่คุยเลยวิจดตัวเราปลุกพี่เราบางตาเราหาสิ่งที่มาเจ็บไปไม่รู้เลยมีเมียวิจดเอางาคุยมาพี่เมลูจงวารีบางตาเราหาเป็นน้ำมามีมีเย่คุยเลยมาจีโอเย่เย่สัสสัสตั
俺也亏了嘛，姐夫嘞，老二那特别懒呢，拖到去嘞。爹侬哈，伊么当一三代六队兵，爹侬也些年嘛，但那些那代代阿爹那老嘛，是吧？李叔，阿来家人喏，门外人不挂了中华人嘞。那如今嘛，忙大荣哈没电话呢，拉着我员工表示，他只也，哎我阿来阿爸来开部考虑着，没电话如何，我那阿爷来看呢，路由嘛拉着啊。 想讲我来比，格拉伊不老穿那的塑料里来也没路表里的。
มาเดินเรื่องเขาหนีไปเช่นจะมาอยู่เจ้าชินตัวเองมีมานี่อะไรปีนี่ร้านเนี่ยอดอเวลูเปลี่ยนเลยมองตาเราหาตัวเย่อพูดแต่สิ่งข้างกายนี่ลาตัวเนี่ยมาเดินเร็วเชิงงงงูข้อสังเกตเลยเชิงงงงูยาวเด็กข้ามาตัวเย่แค่นาจีเจเดอเอี้ยวข้อสังเลยเลยลาตัวเนี่ยมาเดินเร็วหามองตาเราเย่เอี้ยวเช่นแต่ชูโมจีไปเดี๋ยวเป็นหน้าเดียวจีไปเลี้ยงที่ตัวเนี่ยเป็นอันนั้นเปลี่ยนสุจริตอเมริกาเอี้ย นับวันนั้นลูกค้าน่าว่าล่ะปัญญาเนี่ยเป็นอย่างส่งหน่วยงานเลยล่าเลยจ้าไอ้นี่เนี่ยปัญญาเนี่ยเป็นก้ามาเลยไอ้เนี่ยพี่สิริอารมณ์เลยจีไรอ๋อไปยังแกยังไอ้หนูก็ยังนี่ตลาดเอาไม่ยากเลยมองตาเราหาแล้วก็หนูพิจารณาดูก็มาจ้าเห็นพี่ไปไอ้นี่แค่นั้นส่งแค่หนูมาเนี่ยรีชาร์จไปเลยมองตาเราหาเอาแต่เนี่ยสาวลูกเชิงงมยุ่งสิอาการส่งหาเจ้าเมียตัวแล้วก็หนูอ่ะข้อสังตัวปีจะไม่พิจารณาเลยถ้าเป็นชูใจ ไว้ตัวใจเมียตัวเลยข้อสังตัวปีแล้วก็หนูรู้อาตมียาพิสิริโกไว้อยู่ปีเดียวลาตัวเนี่ยมาเดินเวลาตัวเราบ้าก็อาณาจะตัวเรียมาหัวดอแล้วก็ยังอาตมียาเป็นลูกตัวบ่ท่ากันอาพูดแทนพิสิมิวส่งโกไว้อยู่ใครเนี่ยเชิงงมยมาจะไปแค่ในทางปีแล้วก็หนูพี่เนี่ยค่ะการที่สิโลและสองพิสิริอาพี่ป้าตัวเลยอาเดียเชิงงาซาโลมาเดินเวลาลูกยมาหน้าตัวมองตาเราโง่ยงนิยงจีตัวเลยเด้งมองตาเราเนี่ยจะว่าฉันหน้ามือรีโก ยาวเทนเทมีนจุดอ่ะปมอบิลอบายยามาใส่จุดเพียบพอแล้วเลยมาเดินเวียนยังงมอยู่อ่ะเพียงลาบีดอแล้วตัวเย่เขาพับบีจะมาส่งเพียงไรบีกลายเป็นสีดีอาโลจะมาโดนละเทวยาวสียาเมลูเปียวรอแล้วตัวดีกลายจีมาตาเราต้องมีกันเลยสีดำมาหอบผู้งารุไม่ยันเป็นตัวยามาเลยถ้าเป็นแม่กลายจีละเทวมีฟ้าตัวมาอุดอกูเจ้าจีกลายจีโอ้งารุอ่ะต้องชานี่เดือดสุดละมันไม่วานเลยลูเปียวเลย มาเดินเวียนลาดูเย่เช่นพักก็ต้องปีรอจะมาตีกันนี่อพูจิโอบาลูลุยาลุตัวเย่ละเทปายามาเลยจะมาเอเชียยาวเจ้าหัวดาวเพียบปีรอเช่นนี้เกิดอะไรเช่นมารีมาตีงานเช่นนี้ได้เลยลูกพี่เลยอะไรอากาศลาดูว่ามาเดินเวียนเปลี่ยนเลยพลายไปตาเป็นไหมก็ลาจิอาฉันตาล้อนอ่ะคงนิ่งเวียนมาปีรอก็ลาอีน่าป้าตัวมาโกโซยเนี่ยเมียจ้อยจะมาเสกอ่ะไอ้จีตัวลูกช่วยเรื่องงูนุยาเลยไอ้จีเดือดสุราตีเดือดลูกพี่อะไรเต้ มาเดินเวียนลาดูจีบีตะเคเคจีลากาที่เอชิมาโร่จะมาอัดวะช่วยด้วยของหนุ่ยก็ยิ้มจิ้วไอ้จีราเชื่อไหมลูกเลี้ยวอะไรเดลาดูว่ามาเดินเวียกูพูดไปอยู่เองอันเนี่ยโอ้ข้อสังตัวนี้เดมองตาเราอ่ะแต่สบายไม่มาเนี่ยลูกยามากูและสาเชื่อว่าเช่นจะมีลูกส่งเพียอะไรเดลูกและสามาเชื่อมีตอนเรามามีมีเงี้ยนั่นทารีฉันน่ารู้กูอุศว่าตัวยาวตู้พ่อบุเจนเนี่ยแต่สองตู้ยัดไรพ่อมาขอรอไว้ ฉันน่ารู้เงี้ยนายนี่ยังตัวตะกูรีตัวลาเกเรที่เราตัวลายามามิมิโกโก้มาเทียนสาหรี่ก็ลาอพยพอีอัตวิวัฒน์สิ่งยิ่งไปตัวยาวแค่ลีเดตอนนั้นเขยิ่งตัวลายมิมิเห็นนุ่มโยนสันเนก็แค่นั่งก็โปรโมทดันตามีเดก็ลาอพยพจีปรามาเย่ก็แค่นั่งจีโอปังไซเนโรหลังเขยิ่งก็เป็นมันจีสวาตัวลายาเร่มองตาเราหาเลยที่สิ่งงานยิ่งไปช่วยรีโอพิจารณาไปรอตัวเสฉีจอมเอ็นยิ่งโตมี พอขนมใส่ตีสีเดียนี่ยังตัวตัวเลยเดอะไรเนี่ยมาดูพอไล่เด็กค่ะมิมิมีเงาหนังชาเลยฉันน่าพิสิริโอเปียนจุยาเลยอะไรฉันน่ารีฮะมิมิไปฉันน่ารีมาหัวโตโกโจสีบัวอัตวะอะต้องมาพิวโลบูถ้าเปียมีมารู้เย่ชี้ห้องฉันน่ารีโกพี่ดีชาสุยาลัตโตเลยอันนั้นโลเจมิสีบูฉันน่ารีโกทุกข์ใจยังชาบีมีมาพี่เอเยเยสีปราฮิตาลงงานหรือมาลูรันโมเลยส่งเพียไล่เดมองตาเราหาฉันน่าพิสิริโอ มาโกลันสิยันนาคงในจีดีโกพิจารณาเลยรอฉันนาคงในรีอาแต่โมจิมีสวาเวยูจาริมองตาเราหาฉันนาพิสิริโอพิจารณาเองก็ลาอพูจิปรามาเอ็มีกันติดตาอัจฉริยะตัวยาเรศวิจูเลโกคงในรีโกพิจารณาเลยรอคงในจีตัวก้าศวิจูมาจีตาทารีสาวพับบิเห็นดูบาดาสกันเองเช่นแต่ทามยาวเชิงโลดที่เปียร์เลยถ้าหาลีเนตได้ไปเจอโกก็จะพิวงจาริลูกพี่รอมองตาเราหามีมองเจ้าบี เช่นแต่ทำยาวเช่นสุราป้าได้ไปเลยหลอดดีดูยี่ยอดเองดีดูยี่ยอดเช่นแต่ทำยาวเช่นสุราสก้าได้ไปกูมันยอมเลยไหมแต่บอกเป่าตัวปีดอวันตาอายานี่ฮ่าฮ่าฮ่าเช่นแต่ทำยาวเช่นสุราได้ไปงาตีบีเช่นแต่ทำยาวเช่นสุราง่ายสุวาลาเรียบว่าจี้ลมยาวเช่นปองช่วยเจ้าเทมาสีรีสีเดสุราตีจ้าบีตีสีกูเต้าปีงี่ง่ายนุบิโอหลังสันเนี่ยบอกว่าอุปยามี มองตาเราหาที่โลเยโยยิ่งช่วยเจ้ากลิ้วพ่นปีอัจฉริยะยี่รุ่ยอันนั้นโง่นั่งชงจีไล่จ่อ
along so are a nanu yashi day. Nido bin so ze gamu, Mimi Bawai, Shintan Tam Yau Chin Adra, Shweto Adrima, a yirigo tau ya bimi, Mount Aronga, Shweto Liu, Shootiswa so can be, Megan Teta, drink of piane te tari, Mount Aronga, Nautania Salo. This about Sanio starting a pitan couple, but in retango trocade. Goa Yango Mushi, Nameji Parinsia Tama Anantare, Saint Naga Saint Zedi, Saint Vayas Sari lower Janarigo, you sound lari. Matinwe Engo Yauteka, Ainse Mingliga, Eganema Ekan Tabi, Kanacharo, Mountaro Tango, Tapantian Yaulabi, Mama in Nima Ganglu, Eya Dema Leni Mare, Babu Dio Enganeo, like he will pick over a lupiori, Mountaro ha, Matinwe Tanayaga Zima Bongu, Ye Samiro Tigani, Mimio Tongpan and Chansi Tajong Ye Samide, Mountaro, Engye aboard Ekaneo Yauteka, Gademo Ma Tainide, Matinwe go to Yari. Tumaha nima kaumpiate so dole, yenau la bazwa piensin tare. Lonswa baluare, nya e gawin do lile with tare, matinwea, maldarongo nimini, ago yo invoter colaida, anasia, chico milo pioso yi, gademo ma shide, chido de chango, jamogo, chahan, pian lady, adi aka baluabi, do down e gawin doli aga, winwa so pidi, tumaya balonu, mean to yare, maldaroye niama. Atato purita yaujari suin, Martinwe ye, Dana goye a drinko tessin yami pietole, Maldaro ha, Dana yamasim a pipore abi, Moldi yon shamuri to papane polari, Tabi me Martinwe ye, Dana goye a drinko, tessin hansambi, Dumaye a la diario, Yellow jumata suicide zinide, Martinwe ha, Maldaro amu a yao jibi, Mimi a goye a drinko, tessin hibilo, you sabi, Eyabo ma tahan jubi, Go canago yen yanga, Amalilo sobi, Mondaroye jingwing or draco lady, Mondaronga, Matinwe, Gokanago tink I be like door, Matinwea to my gokanao, Gatimogo later like lady, Ediaka, Mondaroha mimeo Matinwe, Aluja, then now by drink a dringo, doin lady, Dilo doin ye, Mondarohas and Ipiatune, but what hung up your shrink cable nigo, Pianle meon lade. Dilo meon bido, do ye jinema bomo yi nazi ne mide. Mimi Bawai, so are Ganjama ole, me only me day, a tanjareka, Matinwea, Maldaroye, Jingwe Nema, do him be, tomorrow, mavi a goji, she's a bibalo, lojamalelo, me like day, Maldaronga, do ye Jingwe Neo, young lady, Mimi Yoko, Shonshazwan Zibi, a goi Matinweo, let her juma bo, Shango Muma, Gigi, Jiji, Mingla Sanjamelo, pure like door, Matinwe, Yellow Nema, Webon Yu, damn me only be, Mimi ne did a go poppy any day. Ling in Lato go midwani, Lato ha mimi atwa, Dana yamago da biswan I be, seizing Osago biswan I namashibu, Tajang Lato go, Sunlo thing in Sunlo yamelo, Sunkia tari, Eri aka, Mondarunga, young old Yuma, you sound lari, Saint the Sinsago, Matinwe go be a lily door, Matinwe ha Saint Erigo, Loba de ji ya you like be, Wanda like da go ye loop your story, Mondarunga, Sunlai we e Saint Pisiri ha, come in Pisima hope. Yet less on Beijing Yada Pizza, come in Pisi a pit, Shakuta Damuji Mari, Saint Pisi Rigo, Indiama Ma Yubi, be a ome loop your solido, Martin Reha, Mountarone, a means on letter put the board to lady, Martin Reha, seizing Osarigo, along Mamoni be Pieto, Dumaya Ling in Lado, saying name a topia lady, Ling in Ladoha, Danayaga a logo da Biswan I be, Mountarong Aro, seizing Osao da Maga. Dana yaga oba biswan I know, Yaswa talone lu, you sari. Matinwe ha, Edia chinga salu, Yango shrimuro jima, Gigi de chana juwari, Tatima y appear seku yenide, Mountaro ha, Mimi a lasachi, seaman genui, the pibine yolo bolado, Yaswa pioshin one meal midi, Luyoma na uo, lasachi bido, Gala apoji, Shrito galide ma a yidwi utaupi, Mimi a yiwi nupure bowao, Piane yashime lu yonji nide. Tuha lu yoma na u anna, tisa mede tangeji, la do uzwa bietan kapo song piate, eri a chema la do ha, matinwe tango, dana yaga alone twa yao ketole. Matinwe a tang amyumyo piawi nyin sanido, lonzwa makani makana pianide, dilu matinwe, nyin sanijinga, kala apoji e payoga tanglo yu samide, da tang, mimine matinwe e paupian murio, kala apoji tiang twa yao piosu melo, song piaka yango myo trakede. Maldaro ha mimi ye, ten you mamio lime yoshi lari, la do jibi, shung amadube paika doni bibo,
ชงงูยาวลาดาโกตินยังโกตูโบยาวลาดาเบลูใส่เทียนในจงวาไลเดมาดารองหาลูยาวมาลาโตโกข้อสังพีรอแกนอีสังโตก้าวโกได้มองเงเรแกนอีสังโกยาวเตะขาอพยศีเลือดโกจีปีรอจู่ๆเอซีซีสกับพยาลูยาวแกนอีเดมาลีซีฮังลูพยศุลีรอลูยาวมาลาโตฮาลีซีโบตบอตูเรลีโบยาวเตะขาลูยาวมาลาโตฮาปะคงตอมบิงเจ้าเย่มาคูดาพูยาลีเลกังกังมาลอดาพูลูพยศุลี มองตาลงหาลาดูสกาจังลุยออกมาลาซาเชนัยแม่นี่แล้วมันมีอะไรไม่ดูสิตัวนี้เลยตาจังลุยออกมาลาดูจีวีชิมอบีชิมกูเตยจ้าก็ลีกังกังหลอดได้เชนี่ตัวเลยกังกังกูนี่จะไปเรื่อยๆทีน้องมองตาลงอ่ะลีโอเป้กันยิ่งกูรังหลอกขัดใจตัวลีโก้ลูกพี่เจนี่ก็อุดอยู่หลอกขัดตัวบีขนาดจ้ารอฉันคงกูแต่กูจะก็ไล่ล่าเรื่องของพี่ว่าอุ้งลมมีเลยเฮียร์ยาคาลาดูอ่ะ ยันหาตีที่เนี่ยจีบีรอขมยาโก้เจ้าเนี่ยมาเต้นเวยเชนี่ช่วงเวมัวตั้งดาวพี่พี่บอกไปลูกพี่รอมองตาลงยังสกัดจังลาดูว่ามีมังจะปีประตูเนี่ยชูมาเลยฉันคงเอาเวลาลงมีไรทีไอเดียข้ามองตาลงอ่ะเจ้าอัตตาเอเยเลทเท่านี้บีลูกพี่ลูโลเลยมาเข้าใจจ้ะอพยูชูโลมาพี่ผู้มองสูมาเอาไปชูร้องไม่ลูกพี่รอลาดูว่ามีมังจะปีเพียมองสูมาเลยอันนี้ลูกอร่อยจีเมียเนี่ยมองตาลงอ่ะก็เอ็นยี่จุนชิ ลองสักขนาดลาปารีไปซะแต่สาวงูทบีรอก็รู้ว่าไอ้อันนี้จะไม่สืบเชลูไอ้ยังจะไปท้ายเอาไหมลาพี่เอาลาน้องลูกสูงก็มิงลาไปซะลาดูสิอาก็ลังเจ็บไปเลยจริงลูกยอมมาลาดูฮะไปซะเอาพับีรอมองตาลงเนี่ยมองเต้นเวยมิงลาไปซะเพื่อจังตียาเรียกเข้ามาดอดาเรจีเนี่ยตาลงว่ามาพี่ไหนมูมาเต้นเวยเจ้าอยู่ไม่มิงมาเปียขมยังไม่อยู่ยาบุลูอ๋อเฮ่ไรจริงไอ้เรียกเขามองตาลงอ่ะฮ่าฮ่าไปไปชิมอบีฮ่าฮ่า มาเต้นเวงามาอยู่ยาวเขาล่ะตัวตบมาตัวเวงาอยู่ลูกยาบามาลังกว่าตัวกูไรเงาอยู่บ่เวงข้างกระดิบอยู่เรื่อยจ้ะมิงลาเพศชายใหญ่ตาปอกกว่าลูกพี่ไรจ้ะลาดูหามาแค่นี้มาแค่นับเชิดตัวบีที่ไม่มาตัวกูยังมาเรียกเขามาเวตัวเจ้ากูอยู่บ่กระดิบเปิดทับีตาบีน้าพี่รอตัวนี้จะปังเต็มีตาบีขมยานน้องสาวไรบ้าลูกพี่ไรจ้ะมองตาลงอ่านลาดูมาที่ลิซาจีบีเจ้าก็รอมาเต้นเวงยังสกาวอดีอยู่รอไหมมาเต้นเวงอ่านลาดูสูเรลูฮะตัว
มาเอาลูกชายนครเนี่ยไม่มาเลี้ยงยี่สิบเลี้ยนเนี่ยเลี้ยงเอวในยาวเปลี่ยนท่าเนี่ยไม่มาลูกเจ้าสวยมองตาดวงอ่ะลาดูมาที่ลีซ่าจีบีลูกยาวมากงตุ้มยาไม่ยาวจ้าคบีเจ้าสูงเชิงก็เจ้าสุดจะเด็กก็อะไรจ้ารอเตบีนี่มาที่ไทยมาตาพี่นี่ว่าลาลูกเจ้าไรจ้อลาดูอ่ะมองตาดวงอ่ะท้อตาจีจีบีรอกะลาที่ขมยาปาสกาเจ้าลาเลยตีบีรอลูกเจ้าวันบีมองตาดวงอ่ะท้อใจผู้สาวนั่นไรจีเอริอาคามองตาดวงอ่ะลีเนียงอุศก
ก็ลูกยามาหน้าดูฮะสีเดียมันมีชีพอจีเน่เกว่าเกว่าลูเลยอ่อนนี่เลยมองตาเราฮะลีกูขันลังอ๋อหลอกขัดตัวไปตบจ้าฮันเน่ตาฮ่าฮ่าเนี่ยสีม่วงนี่เลยลูกยามาหน้าดูว่าเชี่ยงลับเป็นจ้าหนี่รอเกว่าเกว่าลูเลยต้องมันนี่เลยมองตาเราฮะหน้าดูเตลูมีว่าพี่นี่บังอ๋อจีบีตบจ้าฮันเน่ตาฮ่าฮ่าสีมองก้าฮ่าฮ่าฮ่าอาตาจวงอ่ะคุยอ่ะจวงอ่ะอุติสาพ่อเตอ่ะจวง มีอะไรอพยพทำไหมเจเจนั่นน่ะจีแค่อยู่ไล่ไปรอลูอ๋อเหี้ยเปียวสูไล่เลยรอลาทัวมองตาเราเห็นสกัดสูน่าเนี่ยเชี่ยวก็ส่งส่งมีตัวเองมองตาเราหาลูยมาลาทัวอพยพทางแค่ไล่ไปรอเอ็งเดรีมาพี่แกน้อยยี่สองเอ็งยูทว่าเคเร่แนวตอนนี้เท่าตอนนี้สามเรื่องมาอันนี้มาที่ลูจะอู้แกน้อยยี่มาลีซีนี่เจนิมยูเจสูเร่แต่ถึงโอ้ไม่เท่าไม่ช้าพยายามไปเลยด้วยหาลูยมาลาทัวลูกจะแค่ยังจะเอาเท่าท่าด้วยชีวะไม่ยาวมองตาเราอ่ะลาทัว
มาเดินเวหาแต่ยูซาอุยายาจีฉันก็มีอยู่ยาวแค่เดียฉันก็ยาวเด็กค่ะมาตาดงอ่ะอากูอายุสี่เด็กกี่สานี่ปงเบียวขนาดตัวยามีแต่เจ้ามาเดินเวเนี่ยยังเล็กแทบปีรอมาปงเบียวตัวจีเนี่ยลูกพี่รอลูกอายุไม่จีเดียมาเดินเวหามาตาดงยังสกาวเล็กแค่ไหนเดียเอรีน่ามารอมาตาดงหามาเดินเวกูตัวเอ็งยี่มาหน้ากูเสียปีรอเชื่อมากูเจ้าเดียไม่มากูอ่ะสองสี่ยังไม่เนี่ยกูยืดเดีย นอกจากมายังก็มีเป็นสิลูมันนี่เรื่องพิจิตรลงหัวด้วยตัวบีเอรีเนียมาไม่ไม่ยกูอพยพเสียหมดจังสิเดมาดารองหาลงส่งหัวพิจิตรบีรอมาเดินเวอฉันก็มีเป็นหัวกาสีจังพี่ข้อสังเกตเลยเดมาดารองหากำมองตัวบีเนี่ยฉันนายยังวิ่งเข้ามาฉันก็พักกูเปลี่ยนยาสีลายเลย
ชาวกงมีเป็นสิลูกมันนี่เดชันยิ่งเสียวยาวเด็กค่ะก้าวสับเปลี่ยนเลยเห็นเนื้อทุยอะไรเด้ปีรอก้าสับพงอพยพเปลี่ยนเส้นเลยเห็นผิวเลยเด้มาจามีโยมาเข้าเจเด้ไม่มาอพยพทางขยารอไม่สู้รอตัวเอ๋ตัวรีพ่อป่วยสู้ลาเร่เจ้าจุดยาโกมาเท่าหน้าเว้ยเลี้ยงเงี้ยเนี่ยพ่อเปลี่ยนอ่ะไม่มีโอลูโซรีอะไรมาทายแค่บ่งูเปลี่ยนเลยปีรอมีเอาลาเร่ถ้าเดียวมองยันรู้ฮะมีกินเงี้ยเปลี่ยนไปหมดจังมาตีเต็มตีสองแค่ย
เมื่อเดือนนี้มาเอ็งยี่เอ็งเข้าไปยันแท้ๆไม่มาโก้ลูกหลอกก็เลยมาทายผู้เลยมาเต้นโต้บุมองตาลงหาเมื่อเดือนนี้กูอพยพทางเข้าพวกเชิงจ้าอย่างนี้ดอกอันนี้สิเอ็งเบียจีโอเข้าสังตัวเลยมองตาลงหาไม่เห็นเลยตลอดกูการเรียนมาท่องอยู่ปีเอ็งเบียจีเด็กกูวิ่งเอาเขยเลยเอรีเชยมามูเพื่อเพื่อลีจ้าอย่างนั้นมาเดือนนี้ฮะเอ็งเบียจีโอจีวิ่งเที่ยงตรงลูกหันเลยสิเนี่ยมองตาลงหาเมื่อเดือนนี้เอ็งยี่เข้าไปทางเข้าพวกเขาตัว
ก็ยินเสียงเป็นยามสูนิวมาเรียลพี่อะไรเดอเอริอาคามองดารงะมิมิเอโยมาเก้าเจ็ดสันนิมยานเน่น้าสาวอัตุตุนิจินสัยดีพี่บอลาบีมาเจนเวียมยันน่าหัวจีบีอากูยินเน่เป็นยามสูนิวเน่เฮาล่ะถ้าสูงอากูยินน่าหัวลาบ้าองลูพี่ขอไรโตมาเจนเวียหางเวียมยันน่าเน่มันยินสามีมองดารงะยังชิงเวียนเน่หัวโตเวียนไรมองดารงะมาเจนเวียก็ยังชาสวาจีบีตัวมาเหยาะว่าสาวีอุตลาบีตลาบชลไรเต ปีโดอันนี้สิ่งก็เปียบเอาแม้แต่หน่วยอุดรในไรเดตัวเราหาอาจารย์เจ้าก็มาอายาตาโก้ข้าราชการพี่น้องมองตาเราหาเชิงเจ้าอยากไปเชิดเพียงแล้วนี่ยามาท้าพี่นี่ยามาเชื่อชื่อทารีก็เอ็นยิ่งอยู่ไรเดแต่นายยากาจีมาเรียนแม้แต่หน่วยหามองตาเราหาพับพี่นี่ว่าองค์ก็ยี่พาลูกมาลูเลยลูกพี่อะไรโตมองตาเราหาก็เอ็นยี่เรียมาช่วยเจ้ากลิ้วอยู่ไปอภิพงพงอ่ะก็ยี่เนเน่เป็นมาลูอาซีเนเน่ต้องมาลูพาลูพี่อะไรเด แม้แต่หน่วยช่วยเจ้ากลิ้วจีบีอากูจีเออาเซียเลยช่วยเจ้าเทมาดังเทท่าเรศูโรตัวเราสวมมงยาเรลูแม้แช่ชาไรโตมองตาเราอ่างชีโมบีเฮาเต้สวนอารมณ์ยงในละออกมาเวดีสีเต้าบีเจ้าหาอับยังเลยจีบยังเลยตัวรัดด้วยยาเมลูพี่อะไรเต้มองตาเราอ่างช่วยเจ้ากูพ่นไรโตบางส่วนสวมอะไรอันนั้นจะมีอย่างชีบีพี่วันยังใจดีพี่บอลอะไรตาบีไหมมิมิบอกว่าลมยาวเยอะจ้ะแต่แล้วน่าชีโรช่วยเจ้าเทสีอายุริโกยาลมไม่พี่เต้าไรเต้ เอริอายุริฮะอันนั้นสุวาโตเลยเช่นเอวเอียมยาสวาสีวันตัวลีเดมองตาเราหาช่วยเจ้าเทมาอายุริโกเต้าปีแต่ขณะเช้ามาบีช่วยแล้วแต่จวดโลกข้างซ้ายเลยมิมิเอียนอารีเลยโปโมพูมิโยลาเดียงข้างซ้ายเลยเอริอาใครมาบีมาเตนเวียมองตาเราหัวจีวีอามลูอามยาหันเนจีบีอากูยีบาลูนีราเลยอันนั้นหัวลาลีลูสุกาตัวมาเอียนอันนี้หัวสวยหัวไรเดมองตาเราหาไม่เมยุเนน่าสงสัยจริงพี่อวากข้างซ้ายเลย อาจารย์จารีค่ะมาเตนเวียหาหมอให้เป็นมันสวนเองอากูยี่จะมาเอาอากูยี่ออกไปเช็ดตัวบีอากูจี้อาตาจีบีเมย์เดี๋ยวเช่นที่จะมาตั้งสวนเอาเมย์นอโลสูไลโตมาตาเราหาเซลูชาสวนเองตัวเอกก็ขนาดงงจีไลโตมิมิเอตาอายุริพยองเลตัวบีไปยินอายุริต้องเห็นจะมาสีโรจังตุยอะไรมาตาเราหาอารมณ์เซลูชาตัวบีกำลังจะนั่งทับบีนายยามาเชื่อสวดทารีมาอุจิไลโตมิมิเอเป็นโอโยยีก็เปลี่ยนเลยมีนตุยไลเต มองตาเราอ่ะแม่เนี่ยมาเมียนจุยอะไรยูยูจีบีลงสวาจีเนี่ยอายาตัวมีเดมิมิเอพี่เอาส่งตัวอะไรเจ้าขนาดจีโอพี่เนี่ยยังสีเกจีบีตาเป็นแม่มิมิบอกว่าเอ๋ชอบพี่จีนูเว่ยเก่าเนี่ยขันสามมือรีเว่ยเปียวตัวจีบีมองตาเราอ่ะแม่เนี่ยมาใช้สวดทารีมังโอจีฮีมาเจนเว่ยมีเมียอะไรเดมาเจนเว่ยปัทมาเยาเจ้ากูตาเราอ่ะที่ไม่อยากบูละมาเจนเว่ยมองตาเราเนี่ยมาเทมาเจมีกงจังอ่างโอตัวบีปีเกลารีปีบาบีอากูยี่ บาเชลูอ่างหัวเปลี่ยนแปลงได้ยามาเลยจะมาเย็นเนี่ยมาอากูยี่เบสีนี่เรียลูเปลี่ยวไรจ้ะมองตาเราอ่ะอ่างหัวใจไปเจ้าใครทารีอันเนี่ยเบ้ไม่กงเท่าเปลี่ยนเนี่ยตัวบาเชลูกังกังมาตะจูเกียร์อะไรตัวเจ้าสูเรียไม่เอาปอมาสีเรียมาเฮาลาลูไม่เมียเมียเนี่ยมาเจนเวียมองตาเราหัวมาเจนอ่ะหันเนี่ยจีบีตัวเจ้าเนี่ยเปลี่ยนมาไม่หวานเนี่ยอากูยี่จะมามีทารีไปลูเปลี่ยวไรจ้ะมองตาเราอ่ะมาเจนเวียก็มองดีอย่างเช่าหันเนี่
ပြထားခဲ့တယ်ပြီးတော့လင်းငယ်နဲ့ပြောပြောကြီးဖောက်ပြန်တယ်နင်းဟာရှင်နေတီးချတားလေးကိုလေလင်းငယ်ကနှိပ်စက်တာဥပခါပြုတ်ပြီးမိုးရီထဲမှာပြထားခဲ့တယ်တားလေးကမတည်တည်မဲတည်ခဲ့ရတယ်နင်းဟာတိတ်ယုံမာတယ်မိမတယောက်ပဲအဲ့ဒီလိုပြောတော့မတ်တင်တွေကမောင်သားတော်ရဲ့နောက်ကျောင်းကိုနားမလည်ဟန်နေကြည့်ပြီးရှင်ပါရီပြောနေရလေ
จะมาจ้างว่าบ้าจังตีนี่อะไรลูกมีเนี่ยเนี่ยมองตาลงอ่ะมาเจนเวอยู่ชาลอนอ่ะอังโอเจ็บีเนี่ยตั้งใจทำไม่ได้ก้าวมาซีซิงอุสารีกูมีเนาะลิงเอวติสซาพาวบีน้องลินน้องก็ไล่พูดจังซีนี่พี่มีลูกพี่ไล่จ่อมาเจนเวฮามองตาลงอ่ะใส่มาที่ไหนเนาะเว้ยเช่นจะมาเอาซีซิงอุสารีเบบีสก้านี่ร่าละมาเจนเวอตีลูกสก้าลูกไม่อยากวุ่นเลยโอ้เหี้ยเจ้าสุรีเอริกาเขามองตาลงอ่ะเจ้าใครทารีเนี่ยนิ่งอ่ะสก้านี่ยังไม่หอบผ
apoji apiema. Tui yo jahong apiko piang le tware. Mongdarong o jibi. Hm? Shin. Shin belo lobi go darong pietwa yara lelo so laido. Mongdaronga. Nidonia go apiedan kapo adra. Maya yogo piang le lai dabe. Ninye ling yang piang lira ninti de mahola. Lato gano ide ma yin nita laibi. Aku ni alebe janore lo so laido. Matinwea tailan don lo lono. Amali. Malopane go darong ye. Jama mami de. Jesus shing opia mami wari. Jamao quin lobano. Dinia sabi shing opian bi. Jesus sabame lo daman lido. Mongdaronga gong kayan bi. Neha nga boma yesa kere. Nga kali aboma le mikin yata mikere. Nga quili ole nilinge. Zaya sasa lane tota kere. Nilu ga mamua. Lulo ga ma sabi ni timo matin dobu. Nimba wagu ga ongo. Su dong bi dolu su lai bi. Ate yu sang lari. Kora kata gaujio. Eteani to lady. Matinweha mi yone. Dalala down ni de dajio. Ate dalan zibi. Mongdarongo jenye shiko yi down mani. Mongdaronga matinweo. Shun shaswa zibi. Ango dini jika. Shiwato kora kata kaune. Song to lai do matinweha. Neda bong o hebi leza dwalidi. Mongdaronga tuya inema. Leza mimio ni de matinweo jibiro. Mimeo. Nayema dwabi. Lingi rine paupia midolu. Zongwa biro mnyi ri si za lari. Tuya shinde male. Lola boba dwada yang kanza la yari. Matinwe so mune patalo, insin si yantia song toutuya, libido song zanjare, dilo song zan yi matinwe ni tiny, mu tishi tware, matinwe tango tan yu yabi, jango mu sinkore, mongdarun yasau yashiri, eria matasin, mongdarun yi kano yizang in yu layo song zane, song toutuya de lonzariu, taku bi taku lilan song zanbido, luyo man lado, kano yima yinit de so mungo tia viene, eria ka lutamu nakuzalonga. Kala apoji brahmane patani me yisa mitwari. Tabi me song tau triha. Kala apoji e telun sao. Paloma shamayaro amu o paitwari. Mongdaron shwe chow tema si yi rigo tau tau bi. Pyo yue nupyo de kanako piane yashire tachin tema bi. Hima o na taongji ma. Tia chinchan ni re. Para ma so re saru nge liya. Shoti e ti song twari dori. Ariya ka para ma o kogwe ni tu apao nga. Longswa pu swe toka yao cha bi. Para ma ye ayo piyao. Genga mye teo mye cha lai de. Mongdaronga kala jashi swa, piao so niya ma saati miyo go, piyan le jau laare akha, da miyo longa an ore. Mongdaronga wanyo ka jau mati be, miyo piyan le yau shi laare lo tarin huen lai ting. Mongdaronga me sri riya, sanin ni ta ti song toare. Mongdaronga wane jau ngo piyo suri, mongdaronga saka matong piyan me, nying ta swa ne ni gere. Mongdaronga miyo piyan yau bi, miya ma cha mi, mimi ye ing ni netakwa, si za san za duyo yang cha bi, para hita longa ati diyo luran gere. Mongdaron go rai ngaro, doya chong li tajong sao yi, tatana bong o wing yau tuari. Mongdaron ga wipatana tiya ro rigo, say a tatan zwa jin jian li ro. Matami wipatana tiya piya gao ni, shahan taba ani ni, nam he darin zwa cha giri. Hoke, tigini, tomorrow chane ye tinsa mua ro dilao pa vishin. Salan sa ma song tay na sin pi kiri atali, isu miya yi di maari, salan gao ni ni piya so ma o me shin.